بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ހަނިމާދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަން، ހަނިމާދޫ ކައުންސިލްގެ ނާއިބު ރައީސް ފިރާޤް މުޙައްމަދު، ކައުންސިލް މެމްބަރ ޢަލީ އިބްރާހީމް، ހަނިމާދޫ އަންހެނުން ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް ޝިޔުނީ، ހަނިމާދޫ އަންހެނުން ކޮމިޓީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ނާއިބު ރައީސް ޖަޒްމީނާ، ކޮމިޓީގެ މެމްބަރު، ހަނިމާދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. ލޮބުވެތި ރައްޔިތުން، މި ބައްދަލުވުމަކީ 2022 ވަނަ އަހަރު ހަނިމާދޫ ކައުންސިލްގެ ފަރާތުން ފެބްރުއަރީ މަހު ރައްޔިތުންނާ ކުރާ ބައްދަލުކުރުން. މި ބައްދަލުވުމުގެ އަޅުގަނޑާ ހަވާލުކުރެވިފައިވާ މަސްއޫލިއްޔަތަކީ މި ބައްދަލުވުން ދާނެ ގޮތާއި އަދި މި ބައްދަލުވުމާ ބެހޭ ގޮތުން ކުރު ތަޢާރަފެއް ރައްޔިތުންނަށް ދިނުން. ބައްދަލުވުމުގެ ކުރު ތަޢާރަފެއް މިހާރު ދެވިއްޖެ. މި ރައްޔިތުންނާ ކައުންސިލްގެ ފަރާތުން، ހަނިމާދޫގެ ހަތަރުވަނަ ކައުންސިލްގެ ފަރާތުން 2022 ވަނަ އަހަރު ރައްޔިތުންނާ ކުރާ ބައްދަލުވުމުގެ އެޖެންޑާގަ ހިމެނިފަ ވަނީ 2021 ވަނަ އަހަރު ކައުންސިލް ހިނގާދިޔަ ގޮތުގެ ރިޕޯޓް ރައްޔިތުންނަށް ހުށަހެޅުމާއި، އަދި ކައުންސިލްގެ މާލީ ހިސާބުތައް، ކުރެވުނު ޚަރަދާ ލިބުނު އާމްދަނީއާ އަދި އެހެނިހެން ކަންތަކާ ގުޅޭގޮތުން ކައުންސިލުން ކުރެވިފައިވާ މާލީ މުއާމަލާތްތަކުގެ ތަފްސީލު ރައްޔިތުންނަށް ހާމަކުރުން. ދެން އެއަށްފަހު ކުރިއަށް ދާނީ ރައްޔިތުންގެ ސުވާލުތަކަށް ކައުންސިލްގެ ފަރާތުން ޖަވާބު ދިނުން. މި ބައްދަލުވުމުގެ ރިޔާސަތު ބަލަހައްޓަވާނީ ހަނިމާދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަން. ރައްޔިތުންނަށް އަހަރީ ރިޕޯޓް އަދި އާމްދަނީގެ ތަފްސީލު ހުށަހަޅުއްވާނީ ހަނިމާދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަން. އެހެންކަމުން އަޅުގަނޑު މިވަގުތު މިހާ ހިސާބުން މި ބައްދަލުވުމުގެ ކުރިއަށް އޮތް އެޖެންޑާ އައިޓަމަށް ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަންއަށް ފުރުސަތު ދޭން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ކައުންސިލްގެ ރައީސް ޢަބްދުއްސައްތާރު ޙަސަން. އައްސަލާމު ޢަލައިކުމް. މިރޭގެ މި ބައްދަލުވުމަކީ މިސްޓަރ ސާފުކޮށް ފެބްރުއަރީ މަހު ރައްޔިތުންނާ ބައްދަލުކޮށް، ވޭތުވެދިޔަ 2021 ވަނަ އަހަރު ހިނގާދިޔަ ގޮތުގެ ތަފްސީލު ރައްޔިތުންނާ ހާމަކުރުން. އެގޮތުން އަޅުގަނޑު މިހާރު ވާނީ ތައްޔާރުކުރެވިފައިވާ ރިޕޯޓް އެޖެންޑާއާ އަދި އެހެނިހެން ސޯޝަލް މީޑިއާ ހާމަކުރުން. މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް ބަލާ ފާހަގަކޮށްލާނަން. މީގެ ކުރިން ކައުންސިލުން އަދި މިހާ ފުރިހަމަކޮށް އަހަރީ ރިޕޯޓެއް ތައްޔާރުކުރެވިފައެއް ނުވޭ. މީ ވަރަށް ބުރަ މަސައްކަތެއް. މީ ޖުމްލަކޮށް މި މަސައްކަތް ކޮށްދިން ރިޔާސަތުން ވަރަށް އިޚްލާޞްތެރިކަމާ ޝުކުރު ވިދާޅުވަން. ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ ކޮބާތޯ ދުޢާކުރި ހިސާބު، ކައުންސިލް އައްޔަންކުރި ހިސާބު، އެހާ ހިސާބުން އައިރުގަ އަޅުގަނޑުމެން ކުރިއަށް ދިޔަ ކަންތައްތައް. އެގޮތުން މޭ 2017 އަޅުގަނޑުމެން ސޮއި ކުރި، ދުޢާކުރި. އެ ހިސާބުން ފެށިގެން އަޅުގަނޑު ބެލީ މި ކައުންސިލުން ރައްޔިތުންގެ އިހްސާސްތައް ދެނެ ކުރިއަށް ދާނީ ކޮން މަގެއްތޯ ބަލާ ކުރިއަށް ދިޔުން. ހަމަ އެދުވަހުން ފެށިގެން އަޅުގަނޑު މަސައްކަތް ފެށި، ޖެހިގެން އައި ދުވަހު އެކި އެކި މުއައްސަސާތަކާއެކު ބައްދަލުކުރުން ކަންތައް ކުރިއަށް ދިޔަ. އޭގެ ތެރޭގަ ހަނިމާދޫ ޕޮލިސް، ފެނަކަ، ސްކޫލް އަދި ސިއްހީ މަރުކަޒު، އޮބްޒަވޭޓަރީ، އެއާޕޯޓް، މިފަދަ މުއައްސަސާތަކާއެކު ބައްދަލުކުރެވިފަ، މަޝްވަރާ ކުރެވިފަ. ހަމަ އެއަށްފަހު ރައްޔިތުންނަށް އެކި ގޮތްގޮތުން މަޝްވަރާ ކުރެވިފަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް މަސައްކަތް ކުރި. އެގޮތުން ދެ ދުވަހުގެ ފޯރަމެއް އަޅުގަނޑު ބާރު ކުރިއަށް ގެންދިޔުމަށް. އެ ފޯރަމް ބޭނުމަކީ ރައްޔިތުން ބުނާ އަޑު އަހައިގެން ކައުންސިލުން ކަންކަން ކުރުން. މި ފޯރަމް ދެ ދުވަހަކަށް ބަހާލެވިފަ ވާނީ އަންހެން ވަކިން އަދި ފިރިހެން ވެސް ވަކިން. ނަމަވެސް، އަޅުގަނޑު އަސްލު އުއްމީދު ކުރަން ވަރަށް ވުރެ ތަންކޮޅެއް އެއްބާރުލުން ނުވަތަ ރައްޔިތުން ބައިވެރިވުން ކުޑަކޮށް ދިޔައީ. ފަހަރެއްގަ ވެދާނެ އަޅުގަނޑު ހަނދާން ނައްތާލާ ސުވާލެއް ކޮވިޑުގެ އެ ހާލަތުގަ އެހާ ފަސޭހަކަމެއް ނޫން. މި ގިނަ ބަޔަކަށް ބައިވެރި ނުވެވޭތާ. އަދި މިއަދުވެސް ހަމަ އެގޮތް އެ ހާލަތު އަދި މާބޮޑަކަށް ބަދަލެއް ނުވޭ. ނަމަވެސް، މިފަދަ ހުރިހާ ގޮންޖެހުންތަކާ ހެދި ކުރިމަތިލާއިރު ވެސް އަޅުގަނޑު މިވަނީ އިރާދަކުރެއްވިއްޔާ ބައެއް ކަހަލަ ކަންތައް ހަމަ ކާމިޔާބު ކުރެވޭތޯ ދެންނެވޭ ދެންނަވާނެ. ފުރަތަމަ އަޅުގަނޑު ބެހިލާނީ ތައުލީމީ ކަންތައްތަކަށް. ތައުލީމީ ކަންތައްތަކުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަންތައްތަކާ ހުރި ކަންބޮޑުވުމާ އެއްކޮށް، ތައުލީމީ ދާއިރާގެ ބޭފުޅުންނާ މަޝްވަރާ ކުރެވުނު އެކަންކަން ރަނގަޅުކުރަން. އަދި ހަރަދުތަކެއް ވެސް ކުރެވިފަ. ހަމަ އެއާއެކު ސިއްހީ ދާއިރާ ބޭފުޅުންނާ ބައްދަލު ކުރެވުނު ކުރެވުނު ކަންބޮޑުވުންތަކާއެކު އަހާވަނީ. ކުރިންވެސް ފާހަގަކުރި ފެނަކަވެސް އަދި ދެން ހުރި މުއައްސަސާތަކަށް އަޅުގަނޑު ބައްދަލު ކުރެވޭ ކަންބޮޑުވުންތަކާ އަދި 5 އަހަރު ތަރައްގީގެ ކުރާނެ ކުރެވިދާނެ ކަންތައްތަކެއް އަޅުގަނޑު އޮޅުންފިލުވި. ދެން ބައެއް ކުރެވުނު މަސައްކަތްތަކަށް ބަލާއިރު، ވޭތުވެދިޔަ އަޅުގަނޑުގެ ދައުރު މި ދައުރު ކުރިން ނިމިގެންދިޔަ ދައުރުގެ ކައުންސިލުން ތަރައްގީ ކުރެވިފައިވާ ބާފްތިރި އޭރިއާ. އެތާނގަ ވަނިކޮށް ހުރި މަސައްކަތް ނިންމާ ރައްޔިތުންނަށް އެތަން ބޭނުން ކުރެވޭ ގޮތަށް މިހާރު ވާނީ އެތަން ބޭނުން ކުރެވޭ. ދެން ހަމަ އެއާއެކު ހަމަ ކުރީގެ ކައުންސިލުން ކުރެވި މަސައްކަތެއް ހިނަވާގޭގެ މަސައްކަތް ކުރެވި އެހެންނަމަވެސް ބައެއް ނުނިމި ކަންތައް ނިންމާ މިހާރު ވާނީ ހަމަ ޒަމާނީ ފެންވަރަށް އިރާދަކުރެއްވިއްޔާ އެތަން ބޭނުން ކުރެވޭ. ބޭނުން ކުރުން. އޭގެ މާނައަކީ އޭސީއެސް ކުރެވިފަ މި ސަރަހައްދުގަ އަޅުގަނޑު ކޮޓާނީ އެގޮތަށް ކުރެވޭ. ދެން ހަމަ އެއާ އޭގެ އިތުރަށް މަސް މާރުކޭޓް. މަސް މާރުކޭޓު ވެސް ކުރި މަރާމާތުތައް ކުރެވި ރައްޔިތުންނަށް ބޭނުން ކުރެވޭ ވަރަށް އެތަން ތަރައްގީ ކުރެވިފަ. މި ކޮންމެ ކަމަކީ ވެސް ރައްޔިތުންނާ ގުޅުންހުރި ކަންތައްތަކަށް ވާތީ އަޅުގަނޑު ބަލަނީ އަޅުގަނޑުގެ ވިސްނުމާ އަޅުގަނޑުގެ ހުރި ހުނަރާ މީތި ބޭނުންކޮށްގެން ވީ އެންމެ ރަނގަޅަކަށް ރައްޔިތުންނަށް ކަންތައްތަކެއް ކޮށްދެވޭ. މީގަ އެންމެ ފުރިހަމަ ވެގެން ކަންތައްތަކެއް ކުރެވޭނީ ހަގީގަތަށް ބުނާނަމަ އެ މުޖުތަމަޢެއް އެންމެ ރަނގަޅަށް ބިނާ ކުރެވޭނީ ރައްޔިތުންގެ ވެސް އެއްބާރުލުމާ އެހީތެރިކަމާ އަދި ރައްޔިތުންނަށް ދެން ރައްޔިތުން ހިއްސާކޮށްދޭން ބޭނުންވާ މެސެޖް ކައުންސިލާ އެކު ހިއްސާކުރެވޭ. ތަރައްގީއަކީ ހަމައެކަނި އެއްބަޔަކަށް ކުރެވޭނެ ކަމެއް ނޫން. އެންމެ ގުޅިގެން ކުރަން ވެފިއްޔާ ހަރަދު ކުޑަކޮށް، ހަލުވިކޮށް އެ މަސައްކަތް ކޮށް ނިންމާލެވޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަދިވެސް ކުރިއަށް ހުރި ކަންތައްތައް ވެސް ރައްޔިތުންގެ އަޑު އަހައިގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް މި ހަނިމާދޫ ތަރައްގީ ކަންތައް ކުރިއަށް ގެންދިޔުން. ވަކި ރައްޔިތެއް މި އިސްތިސްނާ ނުކޮށް ހުރިހާ ވެސް ބައިވެރިވާނެ. ދެން ލޭންޑް ޔޫސް ޕްލޭން ތައްޔާރުކުރުމުގަ އަޅުގަނޑު ހަމަ ވާނީ ރައްޔިތުން ހިޔާލު ހޯދާ. އަދި އަޅުގަނޑު އިތުރަށް ކޮމިޓީއެއް އެކުލަވާލާ، ކޮމިޓީއާ އެއްކޮށް މަޝްވަރާ އެކަން ބައްދަލުވުންތަކެއް ބޭއްވި ވާނެ. މީގެ އިތުރަށް އަޅުގަނޑު ވާނީ ބައެއް ސަރަހައްދުތަކުން ނުވަތަ ވިސްނުން ގެންގުޅެނީ އެކި އެކި އަވަށްތައް ވަކިވަކިން ބައްދަލު ކުރެވޭ ރައްޔިތުން ހިޔާލަށް ދާއިރު ހޯދުން. އެހެންނަމަވެސް މި ހިސާބަށް އައިރު އަޅުގަނޑަށް އެކަން ކުރެވުނީ އެންމެ އަވަހަށް. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑު ބަލާނަން ދެން ހުރި އަވަށްތަކުން ވެސް ކުރިއަށް. މިކަންކަން އަސްލު އަޅުގަނޑު ކުރިއަށް ގެންދިއުމުގަ ދިމާވާ އެންމެ އުނދަގުލަކީ މިހާރު ދުނިޔެއަށް އަދި މި ގައުމަށް ދިމާވެފައިވާ ކޮވިޑުގެ ޕްރޮބްލަމް. އެހެން ވުމުގެ ސަބަބުން އަޅުގަނޑަށް އެންމެ އެކަށީގެންވާ ވަރަށް މިކަންކަމުގަ ހަރަކާތްތެރިވެވި، ގޭގެ ނުވަތަ އާންމުން މި ބައްދަލުކުރާ ބޭނުންވާ ވަރެއް ކުރޭ. ދެން އަޅުގަނޑު ބަލާލާނީ ތަރައްގީގެ މި ހިސާބަށް އައިއިރު ކިހާ ވަރަކަށްތޯ ލޭންޑް ޔޫސް ޕްލޭނަށާ މިކަންކަމަށް މަޝްވަރާ ކުރެވެނީ. އަޅުގަނޑު އެކަން ކުރާނެ ބަޔަކު ހޯދާނެ، އަދި އެފަރާތާއެކު އެކި މުއައްސަސާތަކުން މެދުގަޔާ އަދި މި އަމިއްލަ ނުވަތަ އެކި ދާއިރާތަކުގަ ބޭފުޅުން ގެންގޮސް އެ މަސައްކަތް ހަމަ ޔަގީން ކުރޭ. އޭގެ މާނަޔަކީ ރައްޔިތުންގެ ބޮޑު ބައެއްގެ ހިއްސާ ލޭންޑް ޔޫސް ޕްލޭނަށް މިހާރު ވާނީ ލިބިފަ. މި ކޮންމެ ކަމަކީ ވެސް ރައްޔިތުންގެ ފަރާތުން ލިބެންޖެހޭ އެއްބާރުލުން ލިބިގެން އެންމެ ފުރިހަމަ ގޮތުގަ. ދެން ހަމައެއާއެކު ތަރައްގީއަށް ބަލާއިރު، އެކި ސަރަހައްދުތަކުގަ އަޅުގަނޑު ވިސްނުން ހުރީ ރައްޔިތުން ބޭނުންވާ އެ ބާބިކިއު އޭރިއާ ކަމަށް ވިޔަސް، އަދި ހޮޅުއަށި ވިޔަސް، އަދި އެހެނިހެން ޕާކު ވިޔަސް، މި ކޮންމެ ކަމެއް މި ރައްޔިތުން ވިސްނުމާ އެއްކޮށް، ބުނާ ގޮތާ އެއްކޮށް ކުރިއަށް ދިޔުން. އިރާދަކުރެއްވިއްޔާ މި މިއަންނަ ހޮނިހިރު ދުވަހު ރޭ މި ލޭންޑް ޔޫސް ޕްލޭން ފާސްކުރާ ރޭގަ ބޭފުޅުންނަށް އެނގޭނެ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑު މި ކުރެވޭ މަސައްކަތު ތެރެއިން. މި ރިޕޯޓަށް ބަލާލިޔަސް، މި ރިޕޯޓަށް ބަލާލިޔަސް ހަމަ އެނގޭނެ މިދިޔަ އަހަރު ކުރެވުނު ހުރިހާ މަސައްކަތެއް ގޮތުން. ވަކި ހަމައެކަނި ތަރައްގީގެ އެއްކަމެއް ނޫން، އެކި ދާއިރާތަކާ ގުޅޭ އެކި ކަހަލަ ކަންތައް އެބަހުރި. ކުޅިވަރަށް ބެލިޔަސް، އަދި ޒުވާނުން ބިނާކުރުމަށްޓަކާ ނުވަތަ ޒުވާނުން ޝައުގުވެރިކުރުމަށްޓަކާ ބައެއް ޒުވާނުންނާ ގުރޫޕްތަކާ ބައްދަލުކުރެވި އެކުދިންގެ ހިޔާލާ މަޝްވަރާ ކުރެވޭ. ހަމަ އެއާއެކު ކުލަބް ޖަމިއްޔާތަކުގެ ސަރުކާރުން ބައްދަލު ކުރެވި، ކުލަބް ޖަމިއްޔާތަކަށް ހުރި ގޮންޖެހުންތަކާ އަދި ކުރިމަގުގަ މަސްލަހަތު ދެވޭ ބޭނުންވާ ކަންތައް މަޝްވަރާ ކުރެވޭ. މި ތެދުތެދަށް ބުނާ ވަރަށް ކުރުގޮތަކަށް މި ވާހަކަ މި މީގަ މި އެއްކޮށް ކިޔާލާފަ ވަދެ އެއަށް ދާންވިއްޔާ ވަރަށް ގިނަ ވަގުތު ނަގާނެ. އެހެނަސް ތިބޭފުޅުން ވަކި ކަމެއް ފާހަގަކޮށްލާފިއްޔާ އަޅުގަނޑު ބަލާނަން އެ ކޮންމެ ކަމަކަށް ރަނގަޅު ޖަވާބެއް ދެވޭ. މިރޭގަ އަޅުގަނޑު ހިތުން އެންމެ ބޮޑަށް މުހިންމު ވާނީ ވޭތުވެދިޔަ އަހަރުގަ ހަރަދުވީ ކޯޗެއްތޯ، ކިހާ ވަރަކަށްތޯ، ލިބުނީ ކޯޗެއްތޯ، މިއީ ކަމެއް އަސްލު ބޭނުންވާނީ ކުރެވޭނެ. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރާނަން މި ކަންކަމަށް ޖަވާބު ދެވޭތޯ. އަޅުގަނޑާ އަޅުގަނޑު ޓީމު ފަރާތުން. ނިންމާލަން ކުރިން ނުވަތަ އަޅުގަނޑު ޖަލްސާ ކުރުކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ބޭނުންވަނީ އަދިވެސް އެއްފަހަރު ޔަގީންކަން ދޭން ތީ ރައްޔިތުން އަޅުގަނޑާ އެއްކޮށް މި ހަނިމާދޫ ތަރައްގީ ކުރުމަށް އެކުގަ މަސައްކަތް ކުރާނެ. އޭރުން އަޅުގަނޑު ބޭނުންވާ ތަރައްގީވެސް އިތުރު ހަލުވިކަމެއް ނައިސް ކުރިއަށް ދެވިދާނެ. އެ ފަހި މަގުކުރުމަށް ވަކި ކަމެއް ނޫން، ހަމަ ހުރިހާ ކަމެއްގަވެސް ވަރަށް މުހިންމުވާނެ ރައްޔިތުންގެ ހިޔާލު. ކަންކަން ކުރުމުގަ ވަގުތު ނަގާނެ. އެހެންވެ، ފަހަރެއްގަ އަމިއްލަ އެކަކު ބޭނުންވާ ކަމެއް ނުވެސްދާނެ. އެ ކައުންސިލުން ކަންތައް ކުރާއިރު ކޮންމެ ކަމެއް ނުވެވެނީ މެޖޯރިޓީ އޭގެ ގޮސްފަ ނުވަތަ ގިނަ ބަޔަކު ބޭނުންވާ ކަމެއް. އެހެންވީމާ، ކަންކަން ކުރުމުގަ ނުވަތަ ހިއްސާކުރުމުގަ ވިސްނުންތެރިކަމާއެކު އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރުން. މި ހަނިމާދޫއަށް އަދި ރަށުން ބޭރުން އަންނަ މީހުންވެސް މަރުޙަބާ ކިޔާ ރަނގަޅު ހިތްހެޔޮ މަންޒަރަކަށް ވެއްޖިއްޔާ އަޅުގަނޑު މިކުރާ ދަތުރުގަ ފުރިހަމަ ކާމިޔާބީ ލިބޭނެ. މިހާ ހިސާބުން އަޅުގަނޑު ކުރުކޮށްލާ ދެން އަޅުގަނޑު ދާނީ ރިޕޯޓާއެކު. ސުވާލު. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކައުންސިލްގެ ރައީސްގެ ކުރިމަތީ ރިޕޯޓުގެ ޚުލާޞާއެއް ތިބޭފުޅުންނަށް އަރުވާލާނަން. މި ފުދޭވަރަކަށް ދިގު ރިޕޯޓެއް. އެހެންވީމަ، ގާތްގަނޑަކަށް 2-3 ގަޑިއިރު ނަގާނެ މުޅި ރިޕޯޓް އެއްކޮށް ތިބޭފުޅުންނާ އެއްކޮށް ފެށިގެން އަނެއްކޮޅަށް ކިޔާލަން. ރިޕޯޓް ފެށިފައި އިންނާނީ މިކަމަކީ ދެކުނުބުރީ ހަނިމާދޫ ކައުންސިލްގެ 2021 ވަނަ އަހަރު ހިންގި ހަރަކާތްތަކުގެ ތަފްސީލު ރިޕޯޓުގެ ގޮތުގަ، ރިޕޯޓުގަ ދެން ހިމެނޭ ވާނީ ރިޕޯޓުގަ ބަޔާންކޮށްދެވިގެން ހިމެނޭ ބައިތަކުގެ ޖުމްލަ ޚުލާޞާއެއް. އެއަށްފަހު ކައުންސިލްގެ ރައީސްގެ ބަޔާން ރިޕޯޓުގަ ހިމަނާފާނެ. ރައީސްގެ ބަޔާނުގަ ޖުމްލަ ގޮތެއްގަ ރިޕޯޓުގަ ހިމަނާފާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ތަފްސީލެއް ދީފަ ވަނީ. އެއަށްފަހު ޙަމްދު ސަނާޔާ ދެން އެއާއެކު ދިމާވެފައި ދަތިތަކުގެ ވާހަކަ. ދެން ދީފަ ވަނީ ތަޢާރަފެއް. ރިޕޯޓުގެ ތަޢާރަފުގަ ހަނިމާދޫގެ 31 ޑިސެމްބަރު 2021 ގެ ނިޔަލަށް ރަށުގެ އާބާދީއާ ރަށުގެ މައިގަނޑު ގޮތެއްގަ ކުރަމުންދާ މަސައްކަތްތަކުގެ ތަފްސީލު އަދި ރަށުގަ ހުރި ބައެއް ކަހަލަ ޢުމްރާނީ ވަސީލަތްތަކުގެ މަޢުލޫމާތު ދީފަވާނެ. އެއަށްފަހު ކައުންސިލްގެ ތަޞައްވަރު، ކައުންސިލްގެ ވިޝަން، މިޝަން އަދި ރަށުގެ ވަނަވަރެއް ހިމެނިފަވާނެ. ރަށުގެ ވަނަވަރަށްފަހު ކައުންސިލްގެ އިޤްތިޞާދު ހިނގާ ސަރަހައްދެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައިވާ ސަރަހައްދުގެ ޗާޓެއް ރިޕޯޓުގަ ހިމަނާފަވާނެ. ދެން އެއަށްފަހު ކައުންސިލުން ހިންގާފައިވާ ހަރަކާތްތަކުން ހާސިލްކުރެވުނު ނަތީޖާގެ ތަފްސީލެއް ހިމަނާފަވާނެ. ދެން މި ނަތީޖާގެ ތަފްސީލު ހިމެނޭއިރުގަ ކުރެވިފައި މަސައްކަތްތަކާ އަދި އިދާރީ ގޮތުން ފެންނަން ހުރި ލިޔެކިޔުންތަކުގެ މައްޗަށް ބަލާފަ، ނަތީޖާ ހާސިލްކުރެވުނު މިންވަރެއްގެ ގޮތުގަ ޕަސެންޓޭޖެއް ދީފަވާނެ. މި ޕަސެންޓޭޖް ދީފަ މިވަނީ ކައުންސިލްގެ އިދާރީ މުވައްޒަފުންނާ އަދި ކައުންސިލް މެމްބަރުންނާ އާންމު ބައެއް ފަރާތްތަކާ މަޝްވަރާ ކުރެވިގެން، ކުރެވިފައި ހަރަދުތަކާ ބައެއް ކަހަލަ ކަންތައްތަކުގަ ހުންނާނީ ރައްޔިތުންނަށް އެއްކޮށް ފުރިހަމަ ނުވާ ކަމަށް. މިސާލަކަށް ބުނަންޏާމު، މަދިރިއަށް ދުންޖެހުން ކަހަލަ ކަންތައްތައް އެ ޝެޑިއުލް އެއްކޮށްގެން ކުރިއަށް ނުދާތީވެ ފުލް މާކްސް އެގޮތަށް ކައުންސިލަށް ދީފަ ނުވަނީ. ދެން ބައެއް ކަހަލަ ކަންތައްތަކުގަ އެއްކޮށް އެކަން ތަންފީޒު ކޮށްފަ ވާތީ 100% ވެސް ދެވިފާނެ. ދެން އެއްވެސް ކައުންސިލަކަށް ހުރިހާ ކަމެއް އެއްކޮށް ތަންފީޒެއް 100% ނުކުރެވޭނެ. މިގޮތުން އިދާރީ ގޮތުން ކުރެވިފައި މަސައްކަތްތަކަށް ބަލާފަ މިއަށް ޕަސެންޓޭޖް ދީފަވާނެ. ދެން ހާސިލްކުރެވުނު ނަތީޖާގެ ޖުމްލަ ތަފްސީލެއް އިންނާނެ. 2021 ވަނަ އަހަރުގެ ބަޖެޓް ފާސްކުރުމުގެ ކޮންމެ ކައުންސިލަކުން ކޮންމެ އަހަރަކުވެސް ކުރަމުންދާ ކަމެއް. ދެން އެއަށްފަހު ކައުންސިލުން ހިންގާ ކުނި ނައްތާލުމާ ގުޅޭ ގޮތުން ކުރު ތަޢާރަފެއް ދީފަވާނެ. އަދި ކައުންސިލުގެ ގެންގުޅޭ އެކި އެކި ވެހިކަލްތައް މަރާމާތު ކުރުމަށް ކޮންމެސް ވަރަކަށް ފުދޭވަރެއްގެ ބޮޑު ހަރަދެއް ކުރެވިފަ ވުމާ އެކީ އެކްޓިވިޓީ ގޮތުގަ ހިމަނާފަ އޭގެ ކުރު ތަޢާރަފެއް ދީފަވާނެ. އަދި ރައްޔިތުންގެ އެކި އެކި އިމާރާތްތައް މަރާމާތު ކުރުމާ ކައުންސިލް އިދާރާ އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ހަރަދުތަކެއް ކުރެވިފަވާތީވެ އެކަމުގެ ކުރު ތަޢާރަފެއް ދީފަވާނެ. ކޮންމެސް މިންވަރަކަށް މަގުބައްތިތައް މަރާމާތު ކުރުމުގެ މަސައްކަތް ކޮށްފަވާތީވެ އެ މަސައްކަތްތަކުގެ ތަފްސީލެއް ހިމަނާ. އަދި ރަށުން ހިރަފުސްވުމާއެކު ރަށުން ފެންޖެހުން ފަދަ ކަންތައްތައް ކޮށްފަވާތީ އެކަމުގެ ތަޢާރަފެއް ވެސް ދީފަވާނެ. މަދިރި ކޮންޓްރޯލް ކުރުމަށް ފޮގް ކުރުމުން ކުރިއަށް ގެންގޮސްފަވާތީ އޭގެ ތަފްސީލަކާއެކު، އަދި ކޮންމެސް ވަރަކަށް ރަށުގެ އިޖްތިމާޢީ ސަރަހައްދު ކައުންސިލުން އައުޓްސޯސް ކޮށްގެންނާ ކައުންސިލް މެމްބަރުން ސާފުކުރުމުގެ މަސައްކަތް ކޮށްފަވާތީ އެކްޓިވިޓީއެއް ގޮތުގަ އެކަން ވެސް ހިމަނާފަވާނެ. ރަށުގެ ބައެއް މަގުތަކަށް ވެލިއަޅާ ލެވެލް ކުރުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ގުޅިގެން ކޮށްފަވާތީ އޭގެ ތަޢާރަފެއް ވެސް ދީފަވާނެ. ދެން އަމިއްލަ ފަރާތްތަކާ ކައުންސިލްގެ ހަރަދުގަ މިސްކިތްތަކަށް ބޭނުންވާ ބައެއް ތަކެތި ހޯދާފަވާތީ އެކަމުގެ ކުރު ތަޢާރަފަކަށްފަހު، މިސްކިތްތަކުގެ އާބާތުރަ ފިލުވުމަށް ކުރެވިފައިވާ ހަރަދުތަކުގެ ތަފްސީލެއް ވެސް ދީފަވާނެ. ދެން މީގެ އިތުރުން ރަށުގެ ފަތުރުވެރިކަމުގެ މިނިސްޓަރާއެކު ރައްޔިތުންނާ އަދި ކައުންސިލާއެކު ބައްދަލުވުމެއް ބާއްވާތީ އެ ބައްދަލުވުމުގެ ޚުލާޞާއެއް ރިޕޯޓުގަ ހިމަނާފަ، ދީނީ ކަންތައްތަކަށް ދަރުސް ދިނުމުގެ ޕްރޮގްރާމެއް ކުރިއަށް ގެންގޮސްފަވާތީވެ، ދަރުސް ދިނުން ވެސް އެކްޓިވިޓީއެއް ގޮތުގަ ހިމަނާފަވާނެ. އަދި ކައުންސިލަށް މިސްކިތްތަކަށް ބޭނުންވާ މަރާމާތު ކުއްލި ނުރައްކަލުގެ ހާލަތު ކޮވިޑް 19 ކައުންސިލާ މުއައްސަސާތަކާ އަދި ރައްޔިތުންނާ ގުޅިގެން ކުރެވިފައިވާ މަސައްކަތްތަކުގެ ތަފްސީލެއް ދީފަ، ކޮވިޑް 19ގަ ކުރެވިފައިވާ ބައެއް މަސައްކަތްތަކުގެ ކުރު ތައާރަފެއް ވެސް ދީފަވާނެ. މުވައްޒަފުން ތަމްރީނު ކުރުމުގެ ޕްރޮގްރާމްގެ ގޮތުގަ ކައުންސިލުން ހިންގާފައިވާ މުވައްޒަފުން ތަމްރީނު ކުރުމަށް ދީފައިވާ ފުރުސަތުތަކުގެ މައުލޫމާތު ހިމަނާފަ. އަދި އޭގެ އިތުރަށް ކައުންސިލް ރައީސް ފާހަގަކުރެއްވި ގޮތަށް މަސްވެރިންގެ މާރުކޭޓް މަރާމާތު ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފައިވާތީ އެކަމުގެ ތަފްސީލެއް ވެސް ދީފަވާނެ. ދަނޑުވެރިންނާއެކު ބޭއްވި ބައްދަލުވުން އަދި އޭގެ އިތުރުން އާސާރީ ތަރިކަތައް ދެނެގަތުމަށް ހިމާޔަތްކުރުމަށް ކައުންސިލުން ކޮންމެ ސަރަކަށް ޖަލްސާތަކެއްގަ މިކަމާ ބެހޭ ގޮތުން އަލިއަޅުވާ މަސައްކަތްތަކެއް ކުރެވިފައިވާތީ އެ މަސައްކަތްތަކުގެ ތައާރަފެއް ވެސް ދީފަވާނެ. މަސައްކަތްތަކެއް ކުރެވިފައި ނެތް ގޮތެއްގައި އެކަންތައްތަކުގެ ޕްލޭނެއް އެކުލަވާލާފައި. ފަތުރުވެރިންގެ ދުވަސް ފަންޑް ކޮމިޓީއާ ގުޅިގެން ފާހަގަކޮށްފައިވާތީ މިކަމުގެ ތައާރަފެއް ވެސް ދީފަވާނެ. ހދ. އަތޮޅު މަހާސިންތާ ހަނިމާދޫގަ ބާއްވާ ކައުންސިލްގެ އިސްނެގުމަތީން އަދި ކައުންސިލް ޕްރޮޕޯސަލެއް ބިނާކޮށްގެން ބާއްވާތީ އެކަމުގެ ތަފްސީލެއް ދީފަ. އަދި ވަކިވަކިން ދަނޑުވެރިންނާ ކައުންސިލްގެ ފަރާތުން ބޭއްވި ބައްދަލުވުމުގެ ތައާރަފެއް ވެސް ރިޕޯޓުގަ ދީފަވާނެ. ދަނޑުވެރިން ތަމްރީނު ކުރުމަށް ކައުންސިލުން ހިންގާފައިވާ ހަރަކާތްތަކުގެ ތައާރަފަކާއި، ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރ މެރިން ރިސޯސަސްއާއި ބޭއްވި ބައްދަލުވުމުގެ ތައާރަފެއް އޮންނާނެ. މި ބައްދަލުވުމަށްފަހު ކައުންސިލަށް މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އެގްރިކަލްޗަރއާއި ކުރެވުނު މަޝްވަރާތަކުގެ ތެރެއިން މިވަގުތު އެ ފަރާތުން ކޮށްދީފައި ކަމަކީ، އަލަށް ހަދާ މަގުތަކާ ރަށުގެ އެކި ސަރަހައްދުތަކުގަ ގަސް އިންދުމަށްޓަކާ އެ ފަރާތުން ގަސް ފޯރުވައިދިނުމާއި، އަދި ޓެކްނިކަލް އެހީތެރިކަން ފޯރުވައިދިނުމާ ނިންމާފަ. ދެން އެ ސިޓީގަ ދީފަވަނީ 2022 ވަނަ އަހަރު. ހަތިފުށީ ރައްޔިތުންނާ ކައުންސިލް ފަރާތުން ބައްދަލުކޮށްފައިވާތީ ބައްދަލުވުމުގެ ޚުލާސާއެއް ދީފަވާނެ. ޕިކްނިކް އޭރިއާ ތަރައްޤީކޮށްފައިވާތީވެ އެ އޭރިއާގެ އެކްޓިވިޓީއެއް ގޮތުގައި އެކަން ވެސް ހިމަނާފަވާނެ. ކައުންސިލް ރައީސް ވާނީ ވާހަކަފުޅު ވެސް ފާހަގަކޮށްލާފައި ވެއްޖެ. ދެން މީގެ އިތުރުން ހަނިމާދޫ ސްކޫލްގެ ސްޓާފް ރޫމް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތަށް ކައުންސިލުން އެހީތެރިކަން ދީފަވާނެ. މި އެހީތެރިކަން ދިން ގޮތުގެ ތަފްސީލު މީގެ ހިމަނާފަވާނެ. މިކަމަށް ކައުންސިލްގެ ބަޖެޓުން 55,844 ރުފިޔާ ސްކޫލްގެ އެދުންމަތީން ޚަރަދު ކުރެވުނު. ސްކޫލް ފެންބޮޑުވާ މައްސަލަ ހައްލުކުރަން އެ ކުރީގެ ތިންވަނަ ދައުރުގެ ކައުންސިލުން ފެށިގެން ވެސް ކުރަމުންދާ މަސައްކަތެއް. މިވަގުތު ވެސް ހަމަ މިއަހަރު ވެސް ކައުންސިލުން ބަޖެޓް ވެސް ކޮންމެސް ވަރަކަށް ކޮށްފަ އަދި އެކި ފަރާތްތަކާ ގުޅިގެން މިކަމުގެ އަމަލީ މަސައްކަތް ވެސް ކުރަމުންދޭ. އަދި ސްކޫލްގެ އިތުރު ހަރަކާތްތަކަށް އެހީތެރިވެ، 2021 ވަނަ އަހަރު، 2022 ވަނަ އަހަރުގެ ވެސް ބަޖެޓުގަ ވަކިވަކި އެކްޓިވިޓީސްތަކެއް ގޮތުގަ ހިމަނައިގެން ސްކޫލަށް އެހީތެރިކަން ދިނުން ފާހަގަކުރޭ. ދާދި ފަހަކުން ކައުންސިލުން އިތުރު ހަރަކާތްތަކުގަ އެހީތެރިކަން ދިނުމަށް ފާސްކުރެވި އެކަމަށް ވެސް އެހީތެރިކަން ދިނުން ރާވާފައިވޭ. ޕްރީ ސްކޫލަށް ކުޅިވަރު ކުޅޭ ސާމާނު، ހަނިމާދޫ ސްކޫލްގެ ޕްރީ ސްކޫލް ކުޅިވަރު ކުޅޭ ސަރަހައްދު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތަށް 2021 ވަނަ އަހަރު 25,000 ރުފިޔާ ދޭން ޖޭޕީ ކުނި މިދިޔަ ކައުންސިލުން ފަށާފައިވާ މަސައްކަތެއް ފަރާތުން ނިންމާފައި ގޮތަށް ހަމަ ބައިބަޔަށް ބަހާލައި ކޮންމެ އަހަރަކުވެސް ދޭންޖެހޭ ގޮތަށް 2022 ވަނަ އަހަރުގެ ބަޖެޓުގައި ހަމަ ހިމަނާފައި. ޒުވާނުން ޖަމިއްޔާގެ ސާދާ ޕްރީ ސްކޫލަށް އެހީތެރިކަން ދީފައިވޭ. ސާދާ ޕްރީ ސްކޫލަށް އާންމުގޮތެއް ކައުންސިލުން އެހީތެރިކަން ދެމުން ދަނީ ސާދާ ޕްރީ ސްކޫލުން ހުށަހަޅާ ޕްރޮޕޯސަލްތަކުގެ މައްޗަށް ބިނާކޮށް، މުޅި ޕްރޮޕޯސަލަކަށް ނޫން ބަހާލައިގެން އެކި ފަހަރު މަތިން އެހީތެރިކަން ދެމުން. ދެން ސްކޫލްގެ މެނޭޖްމަންޓާ ފަސް ބައްދަލުވުމެއް ބާއްވާފައިކަމަށް ރެކޯޑްތަކުން އެނގޭ. ފަސް ބައްދަލުވުމެއްގެ ވާހަކަ ފާހަގަކޮށްލާފަ މިއޮތީ. އެހެންނަމަވެސް އިތުރު ބައްދަލުވުންތަކެއް ވެސް ތިންވަނަ ދައުރުގެ ކައުންސިލުން ވެސް އަދި މި ދައުރުގެ ކައުންސިލުން ވެސް ބާއްވާފައި. އެގޮތުން އެ ބައްދަލުވުންތަކުގެ ލިޔެކިޔުމުން ފެންނަން ހުރި ޚުލާސާތަކެއް މި ހިމަނާލާފައި. ގްރޭޑް 10 ނިމި ދަރިވަރުންނާ ބައްދަލުކޮށްފައިވާކަމަށް ރެކޯޑްތަކުން ދައްކާތީވެ އެކަމުގެ ޚުލާސާއެއް ވެސް ހިމަނާފަވާނެ. ކައުންސިލުން މިވަގުތު ބެލެނިވެރިންގެ ހިޔާއަށް ދިނުމަށް 2021 ވަނަ އަހަރު ގޮނޑިތައް ހަދާފައި. އެހެންނަމަވެސް މުޅި ކޮންސެޕްޓް އެއްކޮށް ފުރިހަމަކޮށްފަކާއެއް ނުވޭ. 2022 ވަނަ އަހަރު ބަޖެޓް ވެސް ކުރެވިފައި މިކަން އެއްކޮށް ފުރިހަމަ ކުރުމަށް އަދި އެމްޓީސީސީގެ ސީއެސްއާރްގެ ތެރެއިން ކޮށްދިނުމަށް ވެސް އެދިފައި. ކައުންސިލުން ދަބަސްމާ ދަސްވެދޭ ކޯހެއް ޔޫތު މިނިސްޓްރީއާ ގުޅިގެން ވޯކްޝޮޕެއް، ތިން ދުވަހުގެ ވޯކްޝޮޕެއް ކުރިއަށް ގެންގޮސްފައި. އަތޮޅު ގުރުއާން މުބާރާތުގެ އޮޑިޝަން ބާއްވާފައި އަދި ކޮވިޑްގެ ހާލަތާ ގުޅިގެން އޮޑިޝަނުގެ ނަތީޖާ ފާޅުކޮށްފައެއް ނުވޭ. ޒުވާނުން ޖަމިއްޔާގެ ފުޓްބޯޅަ މުބާރާތަށް އެހީތެރިވުމުގެ ގޮތުން ފައިސާގެ އެހީތެރިކަމާއި ފަރާތުން ދީފައިވާ އެހެން އެހީތެރިކަން ފޯރުވާފައި. ޒުވާނުންގެ ދުވަސް ކައުންސިލުން ފާހަގަކޮށްފައި. ފިނަދޫ ކައުންސިލްގެ އެދުމުގެ ކައުންސިލްގެ މެމްބަރުންނާ އަދި ބައެއް އެރަށުގެ ބައެއް މުއައްސަސާތަކުގެ ވެރިންނާ ބައްދަލުކޮށް މަޝްވަރާކޮށްފައި. ބައްދަލުވުމުގަ މައިގަނޑު ގޮތެއްގަ ފިނަދޫ ކައުންސިލުން އެދިފައިވާ ބައެއް ކަހަލަ އެހީތެރިކަން ފޯރުވައިދީފައި. އެގޮތުން އެފަރާތުން އެދިފަވަނީ އެފަރާތުން ބައެއް ކަހަލަ ގެންނަ ކުދި ގެންނަ ތަކެތި ހިމެނިފަވާނެ. އަދި ތަރައްޤީ ޕްލޭން ވާނީ އެކުލަވާލައިފަ. ތަރައްޤީ ޕްލޭން އަދި އެކަމަކު ރައްޔިތުންނާ އެއްކޮށް އާންމުކޮށްފައެއް ނުވާނެ. އުއްމީދު ކުރެވޭ ގޮތުގަ ތަރައްޤީ ޕްލޭނަށް ދެން ގެންނަންޖެހޭ 2022 ވަނަ އަހަރުގެ ބަޖެޓާއެކު ގެންނަންޖެހޭ ބަދަލުތައް ކައުންސިލުން ގެނައުމާއެކު ރައްޔިތުންނަށް އާންމުކޮށްދޭނެ. މި ރައްޔިތު ބައްދަލުވުންތަކުގެ ޚުލާޞާ. މީގެ އިތުރަށް ރަށުގެ ތަރައްޤީއަށް ހުރި ފުރުޞަތުތަކާ ގޮންޖެހުންތަކުގެ ތަފްޞީލެއް އެކިއެކި ބައްދަލުވުންތަކުގަ ރެކޯޑްކުރެވިފައި ހުރި ފުރުޞަތުތައް އަދި ގޮންޖެހުންތައް މީގަ ހިމަނާފާނެ އަހަރީ ރިޕޯޓުގަ. މި ފުރުޞަތުތަކާ ގޮންޖެހުންތައް މި އެއްޗެއްގެ ޚުލާޞާއެއް ނަގާ މިއޮތީ ލޭންޑް ޔޫސް ޕްލޭނާ އަދި އެހެނިހެން ގޮތުން ކައުންސިލްގަ އެކިއެކި މުއައްސަސާތަކާ ރައްޔިތުންނާ ބޭއްވި ބައްދަލުވުންތަކުގެ ޔައުމިއްޔާތަކުންނާއި ރެކޯޑިންތަކުން ބަލައިގެން. ދިވެހިރާއްޖޭގަ ކަނޑައަޅާފަ ހުންނަވާ ބްރިޓިޝް ހައި ކޮމިޝަނާ ކައުންސިލް ފަރާތުން ބައްދަލުކޮށްފައި. އަދި އާންމު ބައެއް ފަރާތްތަކާ ވެސް ބައްދަލުކޮށްފައި. ދިރިއުޅުމަށް ބަންޑާރަ ދުވަސް ދޫކުރުމާއި އުސޫލެއް އެކުލަވާލައި، ގާތްގަނޑަކަށް 8 ވަރަކަށް އުސޫލެއް އެކުލަވާލެވި، ޕްލޭނިން މިނިސްޓްރީއާއެކު ކުރެވުނު އެކިއެކި މަޝްވަރާތަކަށްފަހު މިހާރު ދުވަސް ދޫކުރުމަށް ވާނީ އިޢުލާން ކުރެވިފަ. ކުއްލި ނުރައްކަލެއްގެ ގޮތުގަ ކުޅުދުއްފުށީ ދޯންޏެއް ފަރަށް އަރައިގެން އެކަމަށް ކައުންސިލްގެ އެހީތެރިކަމާ ދޯނީގެ ވެރިފަރާތުން އެދުމުން އެހީތެރިކަން ފޯރުވައިދީފައި. އެއާޕޯޓުގެ ޕްލޭންތަކުގެ ކުރެހުންތައް ކައުންސިލަށް ހިއްސާކުރެވިފައި ބައެއް ޕްލޭންތައް މީގަ ހިމަނާފަވާނެ. ދެން ކުރިން އަޅުގަނޑު ފާހަގަކުރެއްވި ޓައިމްލައިންގެ ހައްލަކީ ޖުލައި 2021 ން ފެށިގެން މަސައްކަތް ހިނގަމުން ޖޫން 2023 އަށް ނިންމާ ގޮތަށް މިއޮތީ. އެހެންނަމަވެސް އެކިއެކި ސަބަބުތަކާ ހުރެ އަދިވެސް ވަކި ފަރާތަކަށް ހަވާލު ކުރެވިފައެއް ނުވޭ. ފޭސް 1، ފޭސް 2 ކުރިއަށް ދާނެ ގޮތަށް ކައުންސިލަށް ހިއްސާކުރެވިފައިވާ ކުރެހުންތައް މީގަ މިހުރީ. ދެން އޭގެ އިތުރަށް ހަނިމާދޫ ތަރައްޤީ ކުރެވޭ ބަނދަރުގެ ކުރެހުމެއް މިއޮތީ. މި ކުރެހުމުގަ އަޅުގަނޑު ހިމަނާފަ މިއޮތީ މިހާރު ބަނދަރު ތަރައްޤީ ކުރެވެމުންދާ ސީދާ ކުރެހުމެއް ނޫން، ކައުންސިލުން ފާސްކޮށްފައިވާ ކުރެހުން، މިހާރުގެ ކައުންސިލުން ފާސްކޮށްފައިވާ ކުރެހުންތައް. ހަރަކާތްތަކުގެ ތެރެއިން ކުރިއަށް ގެންދެވިފަ ނުވާ ހަރަކާތްތަކުގެ ތަފްސީލު ހިމެނިފާނެ. މިއެއްޗެއް މިގޮތަށް ހިމަނާފާނީ މީގެ އެއްވެސް މަސައްކަތެއް ކައުންސިލުން ކުރިއަށް ގެންގޮސް ނުވާތީވެ އެކި ސަބަބުތަކާ ހުރެ. ދެން އެއަށްފަހު ރިޕޯޓުގަ ކުރިއަށް ދާނަން މާލީ ހިސާބުތަކަށް. މާލީ ޚުލާޞާތަކުގަ މީގަ ހުރި އެއްޗެއް ވަރަށް އެކިއުރޭޓްކޮށް ދިމާނުވެދާނެ. ކުދިކުދި ފަރަގުތަކެއް ހުންނާނެ. އެހެންނަމަވެސް ކައުންސިލުން ވަކިން ވާނެ މާލީ ބަޔާންތަކުގެ އެންމެ ފަހުގެ އަޕްޑޭޓް މިހާރު ހާމަކޮށްފަ. ރިޕޯޓް ހުރި އެއްޗެއް ކުދިކުދި ހާހެއް ނޫނީ 1000 ރުފިޔާގެ ފަރަގެއް ހުރެދާނެ. އެހެންނަމަވެސް ފަހުން ރައްޔިތުންނަށް ހާމަކޮށްފަވާ އާމްދަނީ ރިޕޯޓްތައް ދައްކަވާނެ. އެއްޗެހި ވަރަށް ކުށެއް ނެތޭ ވެސް ރަނގަޅު އަނެއް ހަމަ ކުށަކަށް ނުވާނެ. އެ ވަރަށް ބޮޑަށް ޗެކްކޮށްފަ އެއްޗެއްތައް މިހާރު ފަހުން ހާމަކޮށްފަވަނީ. ކައުންސިލުން ހިންގާ ތަރައްޤީގެ ޕްރޮގްރާމްތައް، އެއާޕޯޓް ތަރައްޤީގެ ޕްރޮގްރާމް 48 މިލިއަން ޑޮލަރު، މަގުތައް ތާރުއެޅުމުގެ މަސައްކަތް 43 މިލިއަން ރުފިޔާ. މިއީ އެމްޓީސީސީއާ ހަވާލުކޮށްގެން މިހާރު ކުރިއަށް ދާ މަސައްކަތްތަކެއް. އަދި ކައުންސިލް އިދާރާގެ އޮފީސް އިމާރާތް ބޮޑުކުރުމުގެ މަސައްކަތް މި ކައުންސިލްގެ ބަޖެޓުން ކުރިއަށް ގެންދާ މަސައްކަތެއް. ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތަކީ ޕީއެސްއައިޕީގެ މަސައްކަތެއް. ހޮސްޕިޓަލް އެޅުމުގެ މަސައްކަތަށް 2022 ވަނަ އަހަރު ބަޖެޓް ކުރެވިފައި، ބަޖެޓް ކުރެވުނު ހާލަތެއް ކައުންސިލަކަށް އެނގިފަކާއެއް ނުވޭ. ކުނިކޮށި އެޅުމުގެ މަސައްކަތަށް ބަޖެޓް ކުރެވިފައި، އަމަލީ މަސައްކަތް ފެށިފަ ނުވަނީ ފައިސާ ބަޖެޓް ކުރެ، އަމަލީ މަސައްކަތް ފެށިފަ ނުވާތީ ފައިސާ ބަޖެޓް ކުރެވިފަކާއެއް ނުވޭ. އެހެންނަމަވެސް މިހާރު ވަނީ ފައިސާ ވެސް ބަޖެޓް ކުރެވި، އީއައިއޭ ރިޕޯޓް ފާސް ކުރެވުނީމަ ކުނިކޮށީގެ މަސައްކަތް ކުރިއަށް ދާނެ. ކުނިކޮށްޓަށް ވެހިކަލް ހޯދުމަށް 549,000 ރުފިޔާ ކައުންސިލްގެ އާމްދަނީއަށް ދައުލަތުގެ ބަޖެޓުން ޖަމާކޮށްދީފައި، ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދަނީ. ޓާފް ދަނޑުގެ ފެންސް ޖެހުމުގެ މަސައްކަތް 1.56 މިލިއަން ރުފިޔާ ވަނީ ކޮށް ނިންމާފަ. އަލަށް ހެދުނު މަގުތަކުގެ ބައްތި ޖެހުމުގެ މަސައްކަތް އެ ކުރީގެ ޕްރޮޖެކްޓުގެ ތެރެއިންނާ އަދި އެހެނިހެން ޕްލޭނިން މިނިސްޓްރީ ބަޖެޓުގެ ތެރެއިން ކުރިއަށް ދާ ކަމެއް. އޭގެ ތަފްސީލު ހަރަދު އަޅުގަނޑަކަށް ނުއެއް އެނގޭ. އަންހެން ކޮމިޓީ ޕިކްނިކް އޭރިއާގެ މަސައްކަތް ކުރިއަށް ގެންދޭ. ސިއްހީ މަރުކަޒު ޑިޖިޓަލް ނޯޓިސް ބޯޑެއް ގާއިމްކުރުމަށް މަސައްކަތް ކުރިއަށް ދޭ. އެ އަންހެން ކޮމިޓީ ބަޖެޓުން ކުރަމުންދާ ކަމެއް. މާމާދޫ ސްކޫލްގެ ޕްރީ ސްކޫލް ކުޅޭ ސަރަހައްދު އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ދޭ. ސާދާ ޕްރީ ސްކޫލްގެ ކްލާސްރޫމްތަކުގެ ޑިސްޕްލޭ ހެދުމުގެ މަސައްކަތް ކުރިއަށް ދޭ. އައުޓްޑޯ ޖިމެއް ގާއިމް ގާއިމްކުރެވިފަ ތިބޭ އައުޓްޑޯ ޖިމަކީ އަމިއްލަ ފަރާތަކުން ގާއިމްކޮށްދީފަ ޖިމެއް، ކައުންސިލުން ވެސް އައުޓްޑޯ ޖިމެއް ހެދުމުގެ މަސައްކަތް ކުރިއަށް ދޭ. މަސްތުވާތަކެތި މަރާމާތުކޮށްފައި އެއްޗެހި ހިމެނިފަވާނެ ކަމަށް ކުރެވިފަ، ބަޖެޓް ކުރެވިފަ ވަރަށް ޚަރަދު ކުރެވިފަ ތަފްސީލު. ދެން ކައުންސިލްގެ މުދަލާ އެހެން ވަސީލަތްތަކުގެ ބޭނުން ހިފުން. މިބައިގަ ހިމެނިފަ މިއޮތީ ކައުންސިލުން މިހާރު ހުރި މުދާތަކުގެ އަންދާސާ ކުރެވޭ ހިސާބުތަކުގެ އަދަދުތަކެއް. މިގޮތުން ކައުންސިލްގެ އިދާރާގެ ފަރުނީޗަރާ މެޝިނަރީސްތަކުގެ އަގު 2.1 މިލިއަނަށް އަރާކަމަށް އަންދާސާ ކުރެވޭ. ގަރާޖުގެ އަގު 0.2 މިލިއަނަށް އަރާކަމަށް އަންދާސާ ކުރެވޭ. އިޖްތިމާޢީ މަރުކަޒުގެ އަގު 5 މިލިއަން ރުފިޔާ އަރާކަމަށް އަންދާސާ ކުރެވޭ. ދޮންވެލި އެކެއް 2.5 މިލިއަން، ދޮންވެލި 1.2 މިލިއަން، ރަށްވެހިބޭ 1.5 މިލިއަން، ހަނިގަނޑު ބެންޗް 0.25 މިލިއަން، ޕިކްނިކް އޭރިއާ 0.2 މިލިއަން، ވެހިކަލްސްތައް 10 މިލިއަން. އެއްޗިއްސަކީ މީ ޑިޕްރިސިއޭޝަންއާއެކު އަންދާސާ ކުރެވޭ އަގުތަކެއް. ސީދާ އަގެއް ނޫން. އެ އަގުތަކީ އަބަދުވެސް ބަދަލު އަންނާނެ އެއްޗިތަކެއް މި އެއްޗެހި. ކައުންސިލްގެ މަސައްކަތް ރޭވިފައިވާ ގޮތުގެ ތަފްސީލް ވެސް ދީފަވާނެ. މި ކައުންސިލްގެ އިޖްރާއީ ގަވާއިދު، ކައުންސިލްގެ ސަރވިސް ޗާޓަރ ވެސް މީގެ ހިމެނިފަވާނެ. ކައުންސިލްގެ ބިޑް ކޮމިޓީގެ ތަފްސީލެއް ވެސް މި ރިޕޯޓްގެ ހިމަނާފަވާނެ. ތަރައްގީ ޕްލޭނާ ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލާ ކޮމިޓީގެ މައުލޫމާތު ހިމަނާފަ، އަދި ކައުންސިލްގެ އިދާރީ މުވައްޒަފުންގެ މައުލޫމާތު ވެސް ރިޕޯޓްގެ ހިމެނިފަވާނެ. ކައުންސިލްގެ ހުރިހާ ނިންމުންތަކެއް 2027 ވަނަ އަހަރުގެ ހުރިހާ ނިންމުންތަކެއްގެ ޚުލާސާތައް ހިމެނިފަވާނެ. ކައުންސިލުން ނިންމާފަ ކޮންމެ ޖަލްސާއަކު ވެސް ނިންމާފަ ނިންމުން ރިޕޯޓް އެނގެން ހުންނާނެ. ނިންމި ނިންމުމާ އަދި ކުރަން ފައިސާ ހަރަދު ކުރާ ކަމަށް ވަންޏާ ފައިސާ ހަރަދު ކުރަންވެގެން ކަނޑައެޅި މިންވަރު. ކައުންސިލް ހިނގަމުން ދަނީ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން އެއީ 7/2010. ކައުންސިލް ހިނގާނެ ގޮތް ކައުންސިލްގެ އިޖްރާއީ ގަވާއިދު 2021ގަ ފާސްކުރެވިފައިވާ ގަވާއިދެއް. މި ގަވާއިދުގެ ތަފްސީލުގަ ބަޔާންކުރެވިފަވާނެ ކައުންސިލް ކުރިއަށް ދާނެ ގޮތް. މާލީ ހިސާބުތައް ހުންނާނެ ވަކިވަކިން ކައުންސިލުން ބޭނުންކުރާ ހުރިހާ އެކައުންޓްތަކެއްގެ ތަފްސީލުގަ ކުރެވިފައިވާ ހަރަދުތަކާ އޭގެ އިތުރަށް ކައުންސިލަށް އެކިއެކި ބައިބައި ވަކިވަކިން ކޮންމެ ކަމަކަށް ކުރެވިފައި ހަރަދު އަދި ބާކީ ތަފްސީލު އެނގޭ ގޮތަށް މި ރިޕޯޓުގައި ހިމެނިފަވާނެ. ދެން ފާހަގަކޮށްލާން އެއްކަމެއް، 2021 ވަނަ އަހަރު ނިމިދިޔަ އަހަރުގަ ކައުންސިލްގެ ރައްޔިތު މާލިއްޔާއިން ހަރަދުކޮށްގެން މުވައްޒަފުން ގެންގުޅޭނެ. އެހެންނަމަވެސް 2022 ވަނަ އަހަރު ޖެނުއަރީ 1ން ފެށިގެން ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް މުސާރަ ދެމުން ދާނީ ކައުންސިލަށް ދައުލަތުން ދޭ ފައިސާ. ކައުންސިލް ހުރިހާ މެންބަރުންގެ ހާޒިރީ ހިމެނިފަވާނެ. ހާޒިރީ ނަގާފަވަނީ އިދާރީ ސެކްޝަނުން. ހާޒިރީގަ ވަކިވަކިން ކައުންސިލް މެންބަރުން ހާޒިރުވި ދުވަސްތަކާ ސަލާމާ ޗުއްޓީއާ އެހެން ތަފްސީލު ވެސް ހިމެނިފަވާނެ. މީގެ އިތުރުން ކައުންސިލްގެ މާލީ ޒިންމާދާރު ވެރިޔާކަން އޭރު ކުރެއްވި ކައުންސިލް ވަގުތީ ސެކްރެޓަރީ ޖެނެރަލް އިބްރާހިމް އަލީގެ ބަޔާނެއް ހިމެނިފަވާނެ. ދެން އެއަށްފަހު އިންނާނެ ކައުންސިލްގެ މާލީ ހިސާބުތައް، ކައުންސިލަށް ލިބުނު އާމްދަނީ، ކައުންސިލުން ކުރެވިފައި ހަރަދު، ވަކިވަކިން ހުރިހާ އެކައުންޓްތަކެއް ތަފްސީލު ވަކިވަކިން ހިމެނިފަވާނެ. ދެން އިތުރު ހަމައެކަނި ކައުންސިލުން މިވަގުތު ރިޕޯޓްތަކުގެ ތެރޭ ހިމަނާފައިވާ ބައިތަކުގެ ތެރޭގަ ކައުންސިލުން މިހާރު އިންނާނެ ގެޒެޓް، ކައުންސިލް ވެބްސައިޓުގަ އާންމު ކުރެވިފަ، ކައުންސިލަށް ވަކިވަކި އެކިއެކި ހަރަކާތްތަކަށް ކައުންސިލުން ދީފައިވާ އާމްދަނީ އަދި އޭގެ އިތުރު ކައުންސިލުން ބަލައިގެންފައިވާ އެކިއެކި ފައިސާތަކުގެ ތަފްސީލު ވެސް ހިމެނިފަވާނެ. މިގޮތުން ދައްކާއިރު 2021 ވަނަ އަހަރު ކައުންސިލަށް އާމްދަނީ ގޮތުގަ 2,865,077 ރުފިޔާ 90 ލާރި ލިބިފައިވޭ. އެއީ ކުނި ފީއާ ބިންބިމުގެ ކުއްޔާ ކައުންސިލުން ނަގާފައިވާ ޖޫރިމަނާ ފައިސާއާ އޭގެ އިތުރުން އެހެނިހެން ގޮތްގޮތުން ކައުންސިލުން ހޯދާފައިވާ ރައްޔިތު މާލިއްޔާ ހޯދާފައިވާ އާމްދަނީގެ ތަފްސީލު. މި ޖުމްލަ ގޮތެއްގަ މި ރިޕޯޓްގެ ޚުލާސާއަކީ. އެއަށްފަހު ކައުންސިލް ރައީސަށް އަޅުގަނޑު ފުރުސަތު ދަންނަވަން. ޝުކުރިއްޔާ އެޗް ޔާސިން. ދެން މިހާ ހިސާބުން އެއްވެސް ބޭފުޅެއްގަ މި ރިޕޯޓާ ބެހޭ ގޮތުން އިތުރަށް ސާފުކުރަން ބޭނުންވާ ކަމެއް ވާނަމަ، އަޅުގަނޑަށް ހިއްސާކުރެއްވުން. އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ މި ހަމަ ދެއްވި ފުރުސަތަށް. މި އަނެއް ދެންމެ ވިދާޅުވި އަނެއް ކައުންސިލަށް އާމްދަނީ ގޮތުގަ 2021 ވަނަ އަހަރު ދެ ޕޮއިންޓް ކޮންމެސް މިލިއަނެއް ރުފިޔާ އަނެއް ލިބިލައްވާފަ ހުރި ވާހަކަ. އެއީ ކައުންސިލުން ކުއްޔަށްދޭ އިމާރާތްތަކާ ނުވަތަ ކުލީ ގޮތުގަ ނަގާ ބިންތަކާ. އަޅުގަނޑު ސުވާލު ކޮށްލަން ބޭނުން އޭގެ ތެރޭގަ މި ޑެޔާފުށި ހިމެނޭތޯ؟ ފުރަތަމަ ސުވާލެއް ގޮތުގަ. ޑެޔާފުށި ހިމެނޭ، ޑެޔާފުށީގެ ކުލި ހިމެނޭ. މިގޮތުން 2021 ވަނަ އަހަރު ޑެޔާފުށީގެ ކުލީގެ ގޮތުގަ 1,735,763 ރުފިޔާ 90 ލާރި ލިބުނު. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން މި ޑެޔާފުށިން ލިބޭ ކުއްޔެއް ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ސާފުވެފަ އޮތް ތަނެއް ހެނެއް ހިޔެއްނުވޭ. މިފަހަރު އަޅުގަނޑަށް އެނގިއްޖެ މި ޑެޔާފުށިން ލިބޭ. ދެން ހަމަ ދަންނަވާލަން ބޭނުން މި ކުލީގެ ގޮތުގަ އަނެއް ދޫކޮށްފަ ހުންނަ ބިންތަކަކީ ބަރާބަރަށް މި ކައުންސިލަށް ކުލި ދައްކާ ބިންތައްތޯޔާ ނުވަތަ ޑެޔާފުށިން ވެސް އެއްވެސް ފައިސާއެއް ކައުންސިލަށް ދޭންޖެހޭ އެއްވެސް ފައިސާއެއް މިހާ ހިސާބަށް ނުދީ ޑެޔާފުށިން އޮތްތޯ؟ އެ ސުވާލު އަޅުގަނޑު ބޭނުން ކޮށްލަން. ހުރިހާ ބިންތަކުންނޭ ބަރާބަރަށް ކުއްޔެއް ނުލިބޭ. ދެން ޑެޔާފުށިން ލިބެންވާ ކުއްޔެއް އެބޭފުޅުން ކުލި ދައްކަމުންދަނީ ތިން މަހުން ތިން މަހުން. އޭދޯ އެ ކުލި ބަރާބަރަށް ލިބެމުންދޭ. އެހެން ނަމަވެސް، އަޅުގަނޑު އެސްޖީކަމާ ހަވާލުވިތަނާއި ނޮވެމްބަރު މަހުގެ ފުރަތަމަ ހަފްތާގަ ކުރީގެ ކައުންސިލްގެ ރައީސް އަބްދުއްސަލާމް އަޅުގަނޑާ ބައްދަލުކޮށްފަ ވިދާޅުވީ، އަލަށް ޑެޔާފުށިން އިތުރުކުރި ބިމުގެ 5 އަހަރުގެ އެޑްވާންސް ފައިސާ ނެގިއޭ، އެ ފައިސާއިންނޭ މަސް މާރުކޭޓް އަޅާފައި. ދެން އަޅުގަނޑު ސީދާ އަދަދެއް ހަނދާނެއް ނެތް ނަމަވެސް، 1.6 ނޫނީ 1.7 މިލިއަން ރުފިޔާ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ވެއްޖެއްޔާމު އެޑްވާންސްގެ ގޮތުގަ ނަގަން ޖެހޭނެ. އެހެން ނަމަވެސް، 1.4 މިލިއަން ރުފިޔާ ވަރު ހަރަދުވެފަ ހުރި ކަމަށް ސަލާމް ދެންނެވީ މަސް މާރުކޭޓަށް. އެހެންވީމަ، އޭގެ އެބަހުރޭ ކައުންސިލަށް ލިބެން ޖެހޭ ކޮންމެސް ވަރެއްގެ ފައިސާކޮޅެއް، ދެ ލައްކަ ކޮންމެސް ވަރެއްގެ. ދެން ސަލާމް ފާހަގަކުރެއްވި، ސަލާމް ވެސް އެ ފައިސާ ދެއްކުމަށް ޑެޔާފުށިން އަންގާފަވާ ކަމަށް. އަޅުގަނޑު ރަޖިސްޓްރޭޝަނަށް އަންގާފަވާނެ ފައިސާތަކުގެ ތަފްސީލާ ލިޔެކިޔުންތައް ހޯދުމަށް މިދިޔަ ހަފްތާގަ. އަދި އެ މަސައްކަތާ ގުޅިގެން މިދެންނެވުނު ފައިސާއާ ގުޅިގެން އަދި ހުރިހާ ލިޔެކިޔުންތަކެއްގެ ތަފްސީލު އަޅުގަނޑަށް ބެލިފަކާއެއް ނެތް. އެހެންނަމަވެސް ޑެޔާފުށިން ވެސް އެކައުންޓަށް ވެސް އޮންނާނެ އަންގާފަ އޭގެ ތަފްސީލު އަޅުގަނޑަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން އަނެއް ސުވާލެއް ގޮތުން ފާހަގަކުރެވުނީ މި ބައެއް ތަންތަނުން ކުލީގެ ގޮތުގަ ފައިސާ ނުދައްކާ ކަމަށް. އެހެން ކަމަށް ވަންޏާ ކޮބާތޯ ކުލީގެ ގޮތުގަ ފައިސާ ނުދައްކާ ފަރާތްތަކާ ދޭތެރޭގަ އެޅޭ ފިޔަވަޅަކީ؟ ބިންބިން ކަމަށް ވަންޏާ ހަމަ އެ ބިންތައް އަދިވެސް ކުލި ނުދައްކާ ފަރާތްތަކަށް ދީގެން ނުވަތަ އެމީހުން އެ އާމްދަނީ ހޯދުމަށްޓަކާ ކުރާ މަސައްކަތްތައް ކުރުމަށްޓަކާ ދޫކޮށްލާފަތޯ އޮތީ؟ ބައެއް ފަރާތްތައް ޖޫރިމަނާ ކުރެވިފަ، ޖޫރިމަނާއާއެކު ފައިސާ ނެގިފަވެސް ހުންނާނެ. އަނެއް ބައި ފަރާތްތަކަށް އަޅުގަނޑު މިދަނީ އަންގަމުން ބިންތައް އެފަރާތުން ވަކިކުރަމުން ދާކަމަށް. މިގޮތުން އެހެންނަމަވެސް، އެގޮތަށް ބިމެއް ވަކިކުރެވެނީ، އެގްރިމެންޓެއް ބާތިލް ކުރެވެނީ ވެސް ވަކި މަރުހަލާތަކެއްގެ ތެރެއިން. އެ މަރުހަލާތައް ކަޑަތު ކުރުމަށް ހަމަ ކައުންސިލް ރައީސްގެ އެދުމަކީ ފަހަރަކު ބިމެއް ކުއްޔަށް ދޫކޮށްފައިވާ ހުރިހާ ބިންތަކެއްގެ ތަފްސީލެއް ނަގައިގެން، ފަހަރަކު ބިމެއް ފަހަރަކު އެއްޗެއް އެޖެންޑާ ކުރަމުން އެ ފަރާތްތަކަށް އަންގަންޖެހޭ އެންގުންތައް އަންގަމުން ކައުންސިލުގެ. ޝުކުރިއްޔާ. ދެން ރައްޔިތު ބައްދަލުވުމެއް މީ ދެއްތޯ. އެހެންކަމަށް ވަންޏާ އަޅުގަނޑުގެ އަނެއް މި ފަހު ސުވާލަކީ، މިސާލަކަށް އެފަދަ ފަރާތްތައް ރައްޔިތުން ބައްދަލުވުމުގަ ހާމަ ކުރެވޭނެ ގޮތަށްތޯ އޮންނަނީ؟ އެހެންކަމަށް ވަންޏާ ކީއްތޯ އެ ވާނީ؟ ރައްޔިތުން ވެސް އަޅުގަނޑަށް ހީވަނީ ހަމަ ބޭނުންވާނެ ކަންނޭނގެ ރައްޔިތުންގެ މުދާ މި ކުއްޔަށް ދީފަވާ ފަރާތްތައް އެނގި، އަދި އެ ކުލި ނުދައްކާ ފަރާތްތައް އެނގެން. އެހެންކަމަށް ވަންޏާ އެކަމަކީ ވާހަކައަކީ ކައުންސިލަށް އެ މައުލޫމާތު ދެވެން އޮތްކަމަށް ވަންޏާ އަޅުގަނޑަށް ހަމަ ވަރަށް ރަނގަޅު. މި އެކަން ހިއްސާކޮށްދެއްވީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އިނގޭތޯ. އެފަދަ ފަރާތްތަކާ ކައުންސިލުން މުއާމަލާތް ކުރަމުން ދަނީ އެ ފަރާތްތަކުގެ މައުލޫމާތު ހާމަ ނުކުރެވޭނެކޭ ނޫން. ނަމަވެސް ކައުންސިލް ރައީސް ވިދާޅުވީ، މިވަގުތު އެ ފަރާތްތަކާ މުއާމަލާތް ކުރަމުން ދާތީވެ، އެ ފަހުގަ އެ ތަފްސީލު ހާމަކޮށްދޭނެ. އިތުރު ސުވާލެއް ބޭފުޅުން، އިތުރު މައުލޫމާތު ސާފުކޮށް ބޭނުންވިއްޔާ، ހުރިހާ ބޭފުޅުން ސުވާލު. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މައުލޫމާތު އޮޅުންފިލުވާލަން ބޭނުންވަނީ ހަނިމާދޫ މިހިރީ ކުރީގެ ރަށްވެހިގެ ދެއްތޯ. މިހާރު ދެން އަޅުގަނޑު ކަންނޭނގެ އެތަނަށް ކިޔާ ނަމެއް. އެތަނުން އެއްވެސް ފައިސާއެއް ލިބޭތޯ ނޫންޏާ އެތަނަށް ވެފަ ހުރީ ކިހިނެއްތޯ އޮޅުންފިލުވާލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. މި ކައުންސިލްގެ ދެވަނަ ދައުރުގަ އެތަން ވާނީ ކޯޓު މަރުހަލާއިން އަނބުރާ ނެގިފަ. މިހާރު އެއްވެސް ބަޔަކަށް ކުއްޔަށް ދޭ ހުރި ތަނެއް ނޫން. އެތަނަކުން އެއްވެސް އާމްދަނީއެއް ނުލިބޭ. ކުރިންސުރެ އެކަ ބެޔާފުޅު އެންމެ ފުރަތަމައިން ބިމަށް ކަނޑައެޅިފައި އަގުތޯ ތިޔަކީ ފަހުން ގްރީން ޒޯނޭ ކިޔާފަ އެއް ކައުންސިލެއްގަ އަދި 60 ފޫޓު އިތުރުކުރި އެބަޔާ އެއްކޮންތޯ އެ ކުލީގަ އަދަދު ދިޔައީ؟ ޝުކުރިއްޔާ. މިހާރު އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ ގޮތުގައި ޖުމްލަ ހިމެނޭ ގޮތަށް މި. ދެން ތިބޭފުޅުންނަށް ތަފްސީލުކޮށް އެބަ ބޭނުންވޭ ކަންނޭނގެ ކިހިނެއްކަން މި ޕޭމަންޓް ދައްކާފައި. ދެން އަޅުގަނޑަށް ލިބިފައި ރިޕޯޓު ބުނާ ގޮތުގައި މާޗް މަހުގަ މި ޕޭމަންޓް ދައްކާފައި. އެއީ 323,226 ރުފިޔާ 50 ލާރި. ދެން އިނީ ޖޫން މަހުގެ ޕޭމަންޓް ދައްކާ. އެއީ 317,629 ރުފިޔާ. ދެން ހަމަ ޖުލައިގެ 17 ޕޭމަންޓް ދައްކާ. އެއީ 153,216 ރުފިޔާ 50 ލާރި. ދެން އިނީ ސެޕްޓެމްބަރު މަހު ޕޭމަންޓް ދައްކާ. އެއީ 470,845 ރުފިޔާ 70 ލާރި. އެންމެ ފަހުން ޕޭމަންޓް ދައްކާ ޑިސެމްބަރު، އެއީ 470,845 ރުފިޔާ 70 ލާރި. ޝުކުރިއްޔާ. ދެން އެހެން ދާދި ފަހުން އަޑެއް އެހި ބެޔާފުޅު އަނެއްކާވެސް ކޮންމެސް ކަމެއް ކުރާކަށް ބިމުގެ ވާހަކަ ދައްކަމުން ދާ ވާހަކައެއް ވަޑާންވީތޯ ކޮންމެސް ތަނެއް އަޅަންވެގެންނޭ. އެއީ ތެދެއްތޯ އަހާލަން ބޭނުންވަނީ ކައުންސިލް. ޝުކުރިއްޔާ. ބެޔާފުޅު ސިޓީއަކުން އެދިފަ ވާ ވަގުތީ ބިމެއްގެ ގޮތުގަ ކަނޑައަޅާ އަގުގެ ތެރެއިން މި ތިބުނާ ގޮތަށް ވަޑާންގެން ނުވަތަ މި އެފަދަ މަސައްކަތެއް ކުރެވޭނެ ބިމެއް ލިބޭނެ ގޮތެއް ހަދާލަން. އެހެންނަމަވެސް ކައުންސިލް ނިންމާފަ އޮތީ އެ ލެޓާ އެހާ ތަފްސީލް ނުވާތީ އިތުރަށް ބައްދަލުކޮށްފަ ބޭނުންވަނީ ކިހާ އަދަދެއްގެ ބިމެއްކަމާ އަދި ކިހާ ދުވަހެއްކަމާ މިގޮތަށް ވާހަކަ ދެއްކިގެން ވަކި ގޮތެއް ނިންމުން. އަދިވެސް ޔަގީންކޮށްލަން ބޭނުންވަނީ ކައުންސިލުން އެނެ ޑެޔާބުޑު ދީފަ އިންނަނީ ހަމަ ބީޗާ އެއްކޮށްތޯ، އެހެންޏާ ގޮނޑުދޮށާ ނުލާތޯ ދީފަ އިންނަނީ. އެކި ގޮތްގޮތަށް އަދިވެސް މިތާގަ ވާހަކަ ދެއްކެމުން ދާތީ ދޯ، އޭތި ހަމަ ކަށަވަރު ކޮށްލަން ބޭނުންވަނީ. މިހާރު ކުލި ދެއްކުމުގަ މި ސެޕްޓެމްބަރ، ޑިސެމްބަރ މަހާ ހިސާބުން ކުލި ބޮޑުވެފަ އިންނަ ސަބަބަކީ، ކުރީގެ ދައްކަމުން އަންނާނީ ވަކި ބައެއް. މި ޓެކްސްގެ ގޮތުން ދައްކާ ފައިސާ އިންނާނީ މި މީރާއަށް ދައްކާ. އެހެންނަމަވެސް މިހާރު ޖުމްލަ ކުލި އަންނާނީ ކައުންސިލަށް. މިހާރު މީރާއަށް ދައްކާ ބަޔަސް އެ މާނައަކީ ކައުންސިލަށް އަންނާނެ. ދެވަނަ މި އަކްރަމްގެ ސުވާލަކީ ބީޗާ އެއްކޮށްތޯ؟ ޓޫރިޒަމް ޒޯނުގެ މި ބީޗާ އެއްކޮށް ނޫން ދީފަ. އެހެންނަމަވެސް އެތަނަކީ ރައްޔިތުންގެ ތަނެއް މި ބުނާ އެއްޗެއްގެ މާނައަކީ ރައްޔިތުންގެ ތަނެއް މި ބަޔަކަށް ކުއްޔަށް ދީ. އެހެންކަމަށް ވަނިއްޔާ އެތަނުގަ ހިނގާ ހުރިހާ ކޮންމެ ފަރާތަކުން ވިޔަސް އެކަން ކުރުމުގަ ދޭންޖެހޭ އެއްބާރުލުމާ އެހީތެރިކަމާ މި ހުރިހާ ކަންތަކެއް ކުރަންޖެހޭ ކަންތައްތަކެއް. އެއީ ޖުމުލަ ގޮތެއްގަ ރައްޔިތުންނަށް ގެ މާލިއްޔަތަކަށް ލިބޭ ކުލިވެސް ދޭނެ ޖުމުލަ ގޮތެއްގަ ތަރައްގީއަށް ކުރެވޭ ކަންތައް އެކަން ކުރެވިދާނެ. ޓޫރިޒަމް ޒޯނުގެ ވަކި ބައެއް ވަކި ސަރަހައްދެއް އެއީ މުޅި ޒޯނުގެ ބީޗެއް ނޫން. އަދި އެ ހިމެނޭ އެ ސަރަހައްދު ބީޗެއް އޭގެ ހިމެނޭ ހޭޅި 50 ފޫޓް ކަންނޭ އަޅުގަނޑު ހަނދާންވަނީ ދޫކޮށްލައިފަ އެ އެތަނުގަ މި ދެކެފަ. ދެން އެހެން ވެއްޖެއްޔާ އެއްވެސް ވަރަކަށް ރައްޔިތުންނަށް ވެސް އިންނަ ރައްޔިތުންގެ ގެސްޓް ހައުސްއެއްގަ ގެންގުޅޭ ގެސްޓަކަށް ވެސް އެތާގަ ބީޗަށް ނުދެވޭ ކިޔާ މައްސަލައަކީ ކޮބާތޯ؟ އެހެން ވެއްޖެއްޔާ ނުދެވޭ ކަމަށް ވަންޏާ އެއޮތީ ހަމަ ބީޗާ އެއްކޮށް ދެވިފައެއް ނޫން. ހަމަ އެ ތިހެން ބުނާ ބުނުމަކަށް އަދި ނުދެވުމަކާ އެތާގަ އެހެން ބަޔަކު މިތަނަށް ބޭނުން ނުކުރުމާ އެއީ އެއޮތީ އެއްކޮށް ދެވިފަތާ. އެހެން ބުނާ އެއްޗާ އޭތި ބޭނުން ކުރަން ނުދެވޭ ކަމަށް ވަންޏާ އަނެއް އެއޮތީ ދެވިފައޭ އޭތި ދޯ. އެހެންޏާ ކޮންމެސް ގޮތެއް އަޅުގަނޑުމެން ގޮސް އެތާ ދާ އަޅާ މަސް ހިފާ މަސް ބާނާ ހަދާ ވާހަކައެއް ނޫން މި ކިޔަނީ. އެނޫނަސް ގެސްޓުން ވެސް އެބައުޅޭ ޓޫރިޒަމް ޒޯނަށް ކަނޑައަޅާފަ އިންނައިރުގަ އެ ހިސާބުގަ ވެސް ބީޗަށް އެހެންޏާ ބީޗުން ހަމަ މީހުން ހިނގާލާފަ ވެސް އެހެންޏާ ކޮންމެސް ގޮތެއް އޮންނަން ވާނެ. އެތަނަށް މީހަކަށް އެނގިގެން ވިޔަސް، އެތާ ސެކިއުރިޓީއަކަށް އެނގިގެން ވިޔަސް، ވަދެވޭނެ ގޮތެއް ނެތް ކަމަށް ވަންޏާ އެއޮތީ ބީޗު ހަމަ ދެވިފަތީ ބުނެވެނީ ދޮގެއް ކަމަށް ވާނެ. މިހާރު މިކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން މި އެޗްޑީ ހޮޓަލާއި ސަރ ބަލަމުންދަނީ. ދެން ތިބޭފުޅުން ހަމަ ގަބޫލު ކުރަން ޖެހޭނެ ގެސްޓް ވިޔަފާރި ކުރާ ތަންތަނުގަ މި އާންމު ރައްޔިތުންގެ ވަކި އަމިއްލަ ގެދޮރުގައި ކުރާ ވިޔަފާރިއާ، ކައުންސިލްގެ ބިންތަކުގަ ކުރާ ވިޔަފާރިއާ އެ ހުންނާނެ ތަފާތު. އަދި ސިޓީ ހޮޓަލް އަދި ގެސްޓް ހައުސް ނޫނީ ހޯމް ސްޓޭ ކަހަލަ ކަންތައްތައް ހުންނާނެ ތަފާތު. އޭގަ ސީދާ އަދި މިހާ ހިސާބަށް ވަކި ގޮތެއް ނުނިމޭ. އަދި މިވަގުތަށް މި އެކި އެކި ސެކިއުރިޓީގެ މައްސަލަތަކާ އެއްކޮށް އިހަށް މަޑުކުރެވިފަ. އެހެންނަމަވެސް އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑު މަސައްކަތް ވެސް ކުރަނީ ކުރިއަށް އޮތްތާގަ ޓޫރިޒަމް ޒޯން މިހާރު އިތުރުވެ ވާނީ އެ ލޭންޑް ޔޫސް ޕްލޭން ލިޔެފަ. އެ ފާސްކުރަމުން ދިޔާމާ އިރާދަކުރެއްވިއްޔާ މި ގެސްޓް ހައުސްތަކަށް ނުވަތަ ހޯމް ސްޓޭތަކަށް އަންނަ ގެސްޓުންނަށް އެ ސަރަހައްދުގަ ވަކި ހިސާބެއް ބޭނުން ކުރެވިގެން އެ މައްސަލަ ހައްލުވެގެންދާނެ. ދެންމެ ބުނެފި އަންނަ ބަޔާފުށީގެ ހޭޅިފަށު ހުރިގެން ވަކި ހިސާބަކުންނޭ މި އިންނަނީ އެމީހުންނަށް ދީފަ. އެހެންވެއްޖެ އެތަނުގެ އެޅިފައިން ފާލަން އެއީ ކައުންސިލުން އެއްވެސް ވަރަކަށް ހުއްދައެއް ދީގެން އަޅާފަ ފާލަމެއްތޯ؟ ރަނގަޅު، އެއީ ކައުންސިލުން ހުއްދަ ލިބިގެން. ބީޗުން ވަކި ހިސާބަކުން ވަކިކޮށްފަ ދީފައި އިރުގަ މޫދު ބައި އެގްރިމެންޓުގަ ހިމަނާފައި ދީފައި ކަމަށް ތިބުނަނީ ފާލަން އަޅަން އެނގެނީ. އެހެންތޯ ތިބުނަނީ؟ ފާލަން އެޅުމުގެ ހުއްދަ. ފާލަން އެޅުމުގެ ހުއްދައަކީ ދެން ކޮންމެ ގޮތެއް ވިޔަސް ފާލަން ވެސް ހިމެނޭ ވަކި ސަރަހައްދެއް. ފާލަން އެޅުމުގެ ހުއްދަ ދީފައި. އަމާންތޯ މި ބަޖެޓާ ބެހޭ ގޮތުން އެއްވެސް ވަރަކަށް އޮޅުންފިލުވަން ޖެހޭ އިތުރު ސުވާލެއް ނެތީވިއްޔާ އަޅުގަނޑު ކުރުކޮށްލަން. ޔާ، ޔާ. ޝުކުރިއްޔާ ދެން އާ ކައުންސިލަށް މިގޮތަށް ބައްދަލުކޮށްލުން. ދެން 2021 ވަނަ އަހަރުގެ ބަޖެޓު ހެދި މީހެއްގެ ހައިސިއްޔަތުން ބަޖެޓުގެ އިން އެއްޗެއް ނެތީމަ އޭތި ދިޔަ ގޮތެއް ރައްޔިތުން ހާމަކޮށްލަދޭށޭ ބުނަންވެގެން. ރަށްވެހިގޭގެ ކޮޓަރި ހަދަންވެގެން 850,000 ރުފިޔާގެ ބަޖެޓެއް 2021 ވަނަ އަހަރުގެ ބަޖެޓު ތެރޭ ޖެހިފަ ވާނެ. އެހެންވީމަ އެންމެ ބޮޑު ބަޖެޓެއް ޖެހިފަ އިން އެތި ދިޔައީ މި ކައުންސިލުން ކޮންތާކަށްތޯ ހަމަ އެ ސުވާލު ކޮށްލަންވެގެން މިއަދު މިތަނަށް މިއައީ. 850,000 ރުފިޔާ ދިޔަ ގޮތުގެ ތަފްސީލެއް ނޫނީ ބަހާލި ގޮތުގެ ތަފްސީލެއް އެނގިގެންތޯ؟ ހަމަގައިމުވެސް އަނެއް ރައްޔިތުން ތެރެއިން އަޅުގަނޑަކަށް ނޭނގެ އެއީ ރައްޔިތެއްގެ ބައްދަލުވުމަކަށް ކިޔާފި އަޅުގަނޑު މިތަނަށް އަންނަ. އެހެންވެ މިހާރު މި އަންނަ ގޮތުން ލާމަރުކަޒީ ގާނޫނު އޮންނަ ގޮތުން ރައްޔިތުންނަކަށް ނޭނގި އެއްވެސް އެއްޗެއް އުނިއިތުރެއް ނުކުރެވޭ. އެހެންވެ ހަމަ ޝުކުރިއްޔާ ތި ދިން ފުރުސަތަށް. ސާމާނު. ތި ބުނި ގޮތަށް ރައްޔިތުން ރަށްވެހިގެ މަރާމާތު ކުރުމަށް އެވަރު މިދިޔަ 2021 ވަނަ އަހަރު ބަޖެޓް ކުރީ ފާސްކުރީ. ދެން އެންމެ ފަހު ތަނަށް އައިއިރުގަ ކައުންސިލުން ކުރަމުން ދިޔަ އެކި މަސައްކަތްތަކަށް ބަޖެޓް ކޮންޓްރޯލް އިންނަވެސް. އެހެންނަމަވެސް، 2021 ވަނަ އަހަރު ނިމިގެން ދިޔައިރުގަ ތިޔަ ބުނި އަދަދަށްވުރެ ވެސް ބޮޑު އަދަދެއް ކައުންސިލުން ބަޖެޓް ބާކީ ގޮތުގަ ބަހައްޓައިގެން ޚަރަދުކޮށްފަ ވަނީ. އެހެންވީމަ، އެ ފައިސާ ކައުންސިލްގެ ހަމަ ބަޖެޓް ކުރެވުނު ގޮތަށް 2021 ވަނަ އަހަރު ނިމިގެން ދިޔައިރުވެސް އަދަދު ފިޔަވަސް ބޮޑު އަދަދެއް އިންނާނެ. ދެން އިތުރު ކަންތައްތަކަށް ހަމަ ކައުންސިލުން ނިންމާ ވަރަކަށް ހަމަ އެ ނަގަންޖެހޭ ފަރާތްތަކުގެ ހުއްދަ ނަގައިގެން ކައުންސިލްގެ މެމްބަރުން ދެއްވާ ލަފަޔާ އެއްގޮތަށް ބަޖެޓު އެއްކޮޅުން އަނެއްކޮޅަށް ބަދަލުކޮށް މި މަސައްކަތް ކުރެވިގެން ދޭން ޖެހޭ ހިދުމަތްތައް ފާސްކުރެވިފަ ހުރި ކުރަމުން ދިޔަ ޕްރޮޖެކްޓްތައް ކުރިއަށް ގެންގޮސްފަ. ޝުކުރިއްޔާ. އެއްވެސް ބޭފުޅަކު ފެންފޮދު ހިއްޕައިގެން އިންނަވާތި. އަޅުގަނޑުމެންނަށް އިޝާރާތްކޮށްލީމަ ފެންފޮދު އަރުވާނެ. އިތުރު އެއްވެސް ކަމަކަށް ސުވާލެއް، އަންހެން ބޭފުޅުން ސުވާލެއް. މިތާނގަ ވަރަށް ގިނަ ބެއާފުޓުގެ ވާހަކަ ދައްކައިފި ދެއްތޯ. ދެން މިތަނު މިސާ ބެއާފުޓު އަޅުގަނޑުމެން ހަނިމާދޫ ކުދިންނަށް ވަޒީފާގެ ފުރުސަތު އެބައޮތްތޯ ވާހަކައަކީ. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހަވާލުވި ފަހުން، އެ ހިސާބަށް އަޅުގަނޑު ހަވާލުވި ފަހުން މި ކުދިން ހޯދުމަށް އަޅުގަނޑު ކައިރިވެސް މި އޭގެ ފަހުން މި މުސާރައިން ވެސް ބޮޑު ބަދަލެއް އައިސް އެތަނު ހުރިހާ މީހުން ވެސް އެނގޭ. ކުރިޔަށްވުރެ މިހާރު މުސާރަ ވެސް ބޮޑު ބަދަލެއް އައިސް ވަނީ. މި ކުދިން ހޯދަން ވެސް އަޅުގަނޑު ކައިރި އެދުނު، އަޅުގަނޑު ވެސް ވަރަށް ގާތް ކުދިން ކައިރި މި އެތަން ދާން ބޭނުން އެ ސުވާލު ކުރިން އެ ބޭފުޅުން ހަމަ އިޢުލާން ވެސް ކޮށްފައި އިނީ. އެ އިތުރަށް އަޅުގަނޑު ވެސް މަސައްކަތް ކުރި އެމީހުންނަށް މި ކުދިން ހޯދަން. އެހެންނަމަވެސް ބައެއް ކުދިން ހަމަ ދާ ބޭނުންވާ ޖަވާބު ވެސް އައި. އެ ކުރިޔަށްވުރެ އެގޮތަށް ބަލާފިއްޔާ އަޅުގަނޑަށް މިހާރު ގަބޫލު ކުރޭ ހަމަ ރަނގަޅުކަމަށް. އަދި ފުރުސަތު ވެސް އޮތްކަމަށް. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ މިސާލަކަށް މިހާރު ކުރީގަ ދެނީ ވަރަށް ކުޑަ މުސާރައެއް. ދެން މިހާރު ބޮޑު މުސާރައެއް ދޭން ފެށީމަ، އަނެއް އެތަނުން ހަމަ އަޅުގަނޑު ވެސް ހަމަ ހުދު ގުޅި ވަޒީފާއެއް ހޯދާންވެ. މިހާރު އެތަނުން އަންގަނީ ވަޒީފާއެއް ނެތްކަމަށް. ބޮޑު މުސާރައެއް ދޭން ފެށީމަ އެމީހުންގެ އަމާޒަކީ ބަންގާޅީން ގެނެސްގެން އެ ތަނުގަ ގެންގުޅުމަށް. ދިވެހިން ނުގެންގުޅޭ ގޮތަށް. އެހެންވެ، އިރާދަކުރެއްވިއްޔާ ތިކަން އަޅުގަނޑު ބަލާނަން މި ހަތުދަނީ. ދެން ޓޫރިޒަމްގެ މި ވިޔަފާރި ކުރާ ތަންތަނުން ވަކި އަދަދަކަށް އެހެން ޕޯޒް ގެންގުޅޭ. އެހެން ނަމަވެސް، މިބުނީ ޕޯޒް ބިދޭސީ މުވައްޒަފުން ގެންގުޅޭ. އެހެން ނަމަވެސް ވާގޮތަކީ ބައެއް ހާލަތުތަކުގަ އެކަމުގެ މި އުޅޭ މުވައްޒަފުން ނުވަތަ އެކަމަށް ބޭނުންވާ މުވައްޒަފުން ނުލިބޭ ހާލަތުގަ ޓޫރިޒަމް މިނިސްޓްރީން ނޫނީ އެކަމާ ގުޅޭ މިނިސްޓްރީތަކުން ވެސް ހުއްދަ ދޭ އިތުރަށް ގެންގުޅޭ. އެ ހަމައެކަނި މި ހަނިމާދޫ އެއާޕޯޓެއް ޓޫރިޒަމް ދާއިރާގަ މި މަސައްކަތްކުރާ ހުރިހާ ފަރާތެއް ވެސް ކުރިމަތިވާ ކަހަލަ ދިމާކޮށްލި. އަދި އޭގަ އަގުހުރި ގަބޫލު ކުރޭ ކަހަލަ ސުވާލު މި އެއާޕޯޓެއް މި ރާއްޖޭ ބެލިޔަސް ޓޫރިޒަމް ދާއިރާގެ ހާއްސަކޮށް ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ ކަހަލަ މައްސަލަ ދިމާވޭ. ދެން ހަމަ ފާހަގަކޮށްލެވެނީ ކުރިއަށްވުރެ އިރާދަކުރެއްވިއްޔާ ރަނގަޅުކަމަށް އަންނަނީ. ދެން ތިޔަ މި ކުރި ސުވާލު އަދި ކުރި ކަންބޮޑުވުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ނޯޓްކޮށް އެބޭފުޅުންނާ މަޝްވަރާ ކުރާނަން. ދެން އަނެއް ކަމަކީ ވަޒީފާ ހުސްވީމަ ވަޒީފާ ލިބޭ އިތުރަށް އަނެއްކާވެސް ލިބޭ. ވަޒީފާ މި ހުރިހާ ހަމައެއް ހުއްޓަކާ އެއްވެސް ބަޔަކު މިހެން ވައި އިތުރަކަށް މީހަކު ނަގާނެ. އެއީ ކަންނޭނގެ އަޅުގަނޑު ކުރިއަށް އޮތްތާގައި އިރާދަކުރެއްވިއްޔާ މަޝްވަރާ ކުރާނަން. ދެން ތިހުރި ކަންތައް ހަމަ ހަމަ ކިހިނެއް ގޮތަށް ރައްޔިތުންނަށް ފުރުސަތު ލިބޭނެ ކަހަލަ ގޮތަކަށް. މި ދޭތެރޭ އުޅުނީ ލަންޑަނުން ވެސް ހަމަ މި މުވައްޒަފުން ބޭނުންވެގެން އުޅުނީ ހަނިމާދޫ ނުލިބިގެން ގެނެސް ވެސް. އިތުރު ބޭފުޅެއް ސުވާލު. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑު ބޭނުންވަނީ ހަނިމާދޫގެ ދަނޑުވެރިން އުފައްދާ ތަކެތި އެއާޕޯޓަށް ވިއްކޭނެ ގޮތެއް ހަމަޖައްސާދޭން. ކައުންސިލަށް މެދުވެރިކޮށް ވާހަކަ ދައްކައިގެން. ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމައެކަނި އެއާޕޯޓެއް ނޫން. މި އީޓުކުރި ވެސް މެދުވެރިކޮށް، އަދި އިގްރޯ މީހުން ވެސް މެދުވެރިކޮށް، ތިކަން ކުރޭތޯ މަސައްކަތް އެބަ ކުރަން. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާގަ އެއާޕޯޓަށް ވެސް ވާނީ ރަށުގަ އުފައްދާ ތަކެތި ނެގޭނެ ކަހަލަ ގޮތަކަށް މަޝްވަރާ ކުރާނަން. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން އަޅުގަނޑު އަހަރީ ރިޕޯޓާ ގުޅިގެން އެއްވެސް ކަހަލަ މި ރިޕޯޓުގެ ހިމެނިފަ ކަންތަކަށް ފައިސާގެ އެއްވެސް ތަފްސީލެއް ބޮޑަށް ސާފުކޮށްލަން ބޭނުންވަންޏާ އެއީ ކަންނޭނގެ ބެލޭ އެންމެ ބޮޑަށް ކުރިއަށް ދެވޭނެ ކަންތަކީ ވެސް އެގޮތަށް ބަލާ ކުރިއަށް ދިޔުން. ދެން އަޅުގަނޑު ކުރިއަށް އޮތްތާގަ ހަމަ ވަރަށް މަސައްކަތް ކުރާނަން އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނާއެކު އިތުރު ބައްދަލުވުންތަކެއް ކުރިއަށް ގެންދަން. އޭގެ މާނަޔަކީ ރައްޔިތުން ހަނިމާދޫއަށް ގެންނަން ބޭނުންވާ ބަދަލު ނުވަތަ އެކަހަލަ ކަންތައް އޮޅުންފިލުވުމަށް. މިރޭގަ ތަންކޮޅެއް ފެންނާނެ ފަސޭހަވެގެން ދާނެ މިރޭގަ ކަންތަކާ ގުޅިގެން އިތުރު އިތުރު ބޭފުޅުންގެ ސުވާލެއް، ސާފުކޮށްލަން ބޭނުންވާ މައުލޫމާތެއް، ޚިޔާލެއް، މަޝްވަރާއެއް ވެސް އެއްޗެއް ހަމަ ސާފުކޮށްލަން. އިތުރު ސުވާލެއް؟ ޢަބްދުﷲ. މިހާރު ބަޖެޓުގެ ވާހަކަ ދައްކާ، ދެން ބަޖެޓުގަ އެބައޮތީ ލާރި ކަންތައް ގޮސްތާ. ދެން ލާރި އިތުރު ކުރުމަށް ދެން އިތުރަށް ބިމާ އިތުރު ގޮތްތަކާ އިތުރު ކަންތައްތައް ބަޖެޓަށް އިތުރު ކުރަން ހުރި ވިސްނުމަކީ ކޮބައިތޯ؟ ބިން ދޫކުރާ ކަމަށް ވަންޏާ ބިމުގެ އިއުލާނެއް ކުރެވޭނެ ކިހާ ހިސާބަކުންތޯ، ކޮން ވިސްނުމެއްތޯ ހުރީ ބިންތަކާ ދޭތެރޭ؟ ކިހާ ތާކަކަށް ފެނިގެން ދާނެތޯ ސުވާލެއް. ޝުކުރިއްޔާ. ވަރަށް މުހިންމު ސުވާލެއް. ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ބޭނުންވާނެ އަހަރުން އަހަރަށް އާމްދަނީ އިތުރުވެގެން ދިޔުން. އެއީ ހަމަ އެއްވެސް މި ދެބަސްވާންޖެހޭ ސުވާލެއް ނޫން. އަޅުގަނޑު ވެސް ބޭނުންވަނީ މި މާލިއްޔަތަށް ވެސް ލިބޭ އާމްދަނީ އިތުރުވެގެން ދިޔުން، އަދި ރައްޔިތުންގެ ޖީބަށް ވެސް ލިބޭ އާމްދަނީ އިތުރުވެގެން ދިޔުން. ދެން ހޮނިހިރު ދުވަހު ރޭގެ ބައްދަލުވުމަކީ ވަރަށް މުހިއްމު ބައްދަލުވުމެއް. އެއީ ތިބޭފުޅުން މި ފާސްކުރަންޖެހޭ ފާސްކުރުމެއް މި ލޭންޑް ޔޫސް ޕްލޭން. އަޅުމެން އެ މި ލޭންޑް ޔޫސް ޕްލޭން މިހާރު ވާނީ ވަރަށް ގިނަ ކަންތައް އާމްދަނީ ހޯދުމަށްޓަކާ މި ހިމަނާ. އޭގަ މި ތެރޭގަ ހަމަ ފަޅުގެ ހުންނާނެ ބައެއް ސަރަހައްދު ބޭނުންކޮށް. ދެން އަޅުމެން އެ ހުށަހަޅާ ހުރި ކަންތައްތަކަށް ތިބޭފުޅުންނަށް ކަމު ދާކަމަށް ވަނީ އަދި އެއަށްވުރެ ފުރިހަމަ ތަނަވަސް ސިޔާސަތެއް އައިސްފިއްޔާ އަޅުގަނޑަށް މި ހަމަ ކުރަން ކެރިދާނެ އިރާދަކުރެއްވިއްޔާ ހަނިމާދޫގެ މި އާމްދަނީ އަހަރުން އަހަރަށް އިތުރުވެގެން ދާނެ. އިތުރު ބޭފުޅެއްގެ ސުވާލު. އަޅުގަނޑު ހީވަނީ އިތުރު ބޭފުޅަކު މި ބަޖެޓާ ބެހޭގޮތުން ސުވާލެއް ކަމަކަށް ނުފެނޭ. އެހެންނަމަވެސް ދެން ރަނގަޅު ކުރުން ބޭނުންވާ އިތުރު ހިޔާލެއް ވެސް އޮތިއްޔާ ރަނގަޅު ވަކި ދާއިރާއަކާ ގުޅޭ ގޮތުން ކުރެވިދާނެ ކަމެއް އޭގެ ހިޔާލެއް ދެއްވިޔަސް އެއީ ވަރަށް އަޅުގަނޑަށް މުހިންމު މައުލޫމާތަކަށް ވެގެންދާނެ. އެފަދަ ކަމެއް ވެސް ހިއްސާކޮށްލަން ވަރަށް އަމާނާތް ދެކާ އެއްވެސް ހިޔާލެއް. އެހެންވެ އަޅުގަނޑު ގަބޫލުކުރަނީ މި މިރޭ ދެން އިތުރު ސުވާލެއް ނެތްކަމަށް. އެހެންކަމުން ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު ކުރާ މަސައްކަތަކީ ރައްޔިތުންނާ ގުޅިގެން ހަނިމާދޫ ދުވަހަށް ދުވަހަށް ތަރައްގީވެ، އަދި ރައްޔިތުންނަށް ލިބޭ ލާބައާ މަންފާ އިތުރުވެގެން ދިޔުން. އަދި އިޤްތިޞާދީ ގޮތުން ހާދާލުގެ އެންމެ މުހިންމު އެންމެ ރަނގަޅު އެއްރަށަކަށް ހަނިމާދޫގެ ތަރައްގީ ގޮތުން ވެސް އަދި ހުރިހާ ގޮތަކުން ކުރިއަރާ ދިޔުން. އެހެންވީމަ އަޅުގަނޑު ކުރާ މަސައްކަތުގަ އަޅުގަނޑު ކުރާ މަސައްކަތަކީ ހަމައެކަނި ކައުންސިލް މަސައްކަތެއް ނޫން، ކައުންސިލާ ޑަބްލިއުޑީސީ އަދި އިދާރީ ވެސް ގުޅިގެން ކުރާ މަސައްކަތް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ބޭނުންވަނީ ތި ރައްޔިތުން މި އަޅުގަނޑު ދޭ ހިޔާލާ މަޝްވަރާ އޭގެ ތެރޭ ވަރަށް މުހިންމުވާނެ. އެކަން ލިބިގެން ދިޔައީ އަޅުގަނޑު ކުރާ މަސައްކަތުން ފުރިހަމަ ކާމިޔާބު ކުރިއަށް ދާނެ. އެ މިހާ ހިސާބުން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.